education career. This talk is being organized in memory of the great chemistry lecturer who is popularly known as Vayyanar. Late Sri Vayyanar and me both belong to same village. We studied together in the same Jilla Parishat High School. Of course, he was 4 years senior to me. Later, we worked together. He was the director of the Gitanjali Educational Institution where I worked. So I'll explain about Vayyanar later. Now, this program is organized on behalf of Alavam Charitable Trust, my family trust. And now I request the correspondent and principal of your school, Srinivas Garu, to address the students and also formally inaugurate this program. May I request Srinivas Garu to address the students and also to inaugurate this program. Thank you. Thank you, Srinivas, sir. Respond. Thank you, sir. Good morning, everyone. So today, Alavam Charitable Trust and Divida School jointly organizing an interaction session on achieve your goals. On this occasion, I invite chief guest of the day, ESRK Prasad Garu, at the same time, honorable guest, Dr. Bhavan Chand Garu, at the same time, the main speaker, Alum Trust Chairman, Kotrit Garu, and students and teachers to this interaction session. Sincerely appreciate the efforts taken by Kotrit Garu to address the students, to motivate the students during this COVID. Basically, if the COVID problem is not there, then we would have met physically. But though he has taken a lot of efforts to address the students, to motivate the students, and he gave opportunity to our school students, okay, to motivate. I really sincerely thank him for giving us this opportunity. At the same time, so motivating is not an easy thing. So motivating the interaction session, basically motivation is secondary, is interaction session. It's not an easy thing, basically. So achieve your goals is a very good topic, basically, here. And 10th class students, basically, is the where, as Kotredgar rightly pointed out that he studied in JPHS school. That time, so though I studied in JPHS school, but that time nobody was there to guide us. But our teachers were excellent. Our teachers were excellent. Because of them only we are in this position, everyone. So in this today's world, in that time, students do not have any kind of other activities. No, there were no internet, there was no television, there was no Google, there was no all this social media. So either they go for schools or they go for their family work, that is a field work or something else. But nowadays, a lot of detractions are there to the students. So it is very difficult to concentrate on achieving goals. But here, nowadays, as the population is growing and competition is growing, and if anyone is able to concentrate on achieving goal, definitely, you're leaving all this social media and other activities aside, if they can concentrate on to achieve goals, definitely they will achieve their assigned target in the life. So I don't want to take more time, though I want to speak to you. But here the main speakers are there. They want to guide you. They want to set you goals. As you have been studying in 10th class or even 9th class, even nowadays, language, especially, I would like to put forward my point. Even the curriculum, the syllabus, which is framed basically in schools. So they in languages, especially like Telugu, Hindi and English, there are very good lessons, very good topics are there based on some personality development, based on culture, based on social relations. The very good lessons are there to the students to understand and follow. But the thing is that that are not being taught to the students in the right way.
That is the main problem nowadays. But the lessons which are framed in, especially from sixth class onwards, so there are very good motivated lessons are there, even about so-called prominent personalities like Thomas Alva Edison, Abdul Kalam, Abraham Lincoln, okay, like many sports persons. So if the lessons were taught in a right way to the students, definitely that is going to be effect on their young minds. But thing is that the effectiveness of the lesson is missing nowadays. So that is what I would like to put forward. Okay, I don't want to take more time. So now I formally inaugurate this session. I hand over this my talk to Dr. Redgar to go ahead with his interaction session. Thank you, sir. Thank you very much for giving opportunity to our school students. Thank you very much. All the thank you. End of the program. Please connect with the program and try to note down some important points which would be useful to your life, because they are taken initiative effort to tell you something. It is not going to benefit anything to them, but it is going to benefit you. If you take certain ideas from them, definitely they are going to help you out. So I hope you will be benefited from their interaction session and motivation talk. Thank you, sir. Thank you, Reddy Garu. Please go ahead. Thank you, Srinivas Garu, for permitting us to have an interaction with your students. Now, I request Chief Guest Sri ESRK Prasad Garu to address. Before he is going to address, it is customary on my part to introduce our Chief Guest to you. My dear young children, ESRK sir started his career as a lecturer in zoology at the youngest age. And you might be surprised to know, at the age of 19, he started his career as a lecturer in the famous college, Andhra Loyola College, Vijayawada, and where he studied a degree, BSc. And you know, look at that. The college where he studied and gave him an opportunity to serve as a teacher to the students. He not only teaches zoology, even though he got post-graduation degree from zoology, he could teach botany better than zoology. So he is popularly known as a biology teacher rather than lecturer in zoology. And if you go to any part of the world, you will find students of ESRKSR as the doctors. As a doctors, they have been serving in every corner of the globe, and that is because of ESRKSR. And he always tries to see that his student, his child, as his own son and daughter, and he always looks at them with an objective of making them to get an admission in medicine. And he, even at the age of 78, used to work very hard. He always tried to see that how his child get a rank in the NEET examination that will make him to get into the medical college. Is his ambition, his passion, his burning desire. And I too learned many, many things from him. And we both worked together along with YNR sir in an organization a decade ago, when I was the zonal in charge of that organization and he was the academic director of that organization. First time in the history of that organization, we were able to produce 7 ranks in top 100 in MCET of Andhra Pradesh. And so even used to come to the study hours, even at 10 o'clock in the night, to monitor the children, how they have been working. What a great person. And he really is a person of hard work, hard work, hard work. He always believes that there is no secret of success except hard work, hard work, hard work. And used to crack so many jokes also. Kastala kalikala unno, unant kalina untai. So it's really, and he can move to the length of wavelength of the child, and he can motivate the child. He can make the child to work hard, and in order to achieve his goals, as I told you, you will find his students as a doctor not only in India, every corner of the globe. And it is really very fortunate for us to have his interaction with you. And he is none other than Sri Yedara Sivarama Krishna Prasad, who is popularly known as ESRK. And one more thing I must tell you, Vayanargar,
So, and why Nageshwar Rao garu? He is a simple man, and he explains chemistry in a lucid way. If he explains chemistry in classroom, the child will need not read again and again. That content, that content, that concept will enter every neuron of the nervous system of a child. Such a great, simple person. And he never shows proudness. He used to mix each and every child, not only child, colleagues. Is a kind-hearted, noble-hearted, helping nature personality. Is a really a great person, and so such a great man, Vayyanar garu. So in memory of Vayyanar garu, this program is being organized on behalf of my family trust Alvam, and his son, who is our guest of honor today, completed his MDS in dental science. And he has been practicing in Vijayawada, and he founded an hospital, namely Manisha Dental Care, in Municipal Employees Colony, Vijayawada. He has been serving not only doctor, he is also a member of many organizations, and he is also having an intention. He is also having a goal or a purpose of serving fellow human being. And Vayyanar has another son who has settled in the United States of America. So Vayyanar has two sons. One is here, and today's guest, that is Bhavan Chand, and another is in the States. And we both belong to same village, a fertile village, and on the banks of the river Krishna, Vallabhapuram. And so now I request Sri ESR Kesar to motivate, to inspire with the vast experience of you to our students. Thank you, sir. Good morning, everybody. Good morning, sir. Trivida School Management. You have not left much for me to speak. And Kota Reddy garu, if there is anything left, he covered it. So I don't have much to talk to my children. Excepting that, let me see whether I can reach your wavelength and then talk a few things across so that you may make some decisions in your mind about excelling in life. Our prime concern today is to recall our memories, very, very, very precious memories of Sri Vayyanar. Wonderful gentleman. I would always call him Ajatashatru. He never had any enemy. Even I had some enemies, I don't call them enemies, people who don't like me, but I haven't seen anybody disliking Vayyanar. He has a perennial smile on his face, and he receives well. He receives students, he encourages the students. And when we started Gitanjali, College, sir, you can use Telugu also, sir. I will more comfortable there, because English is not our language. So, Vayyanar garu Aarozullo Gitanjali unnappudu 39 out of 40 in MSAT, very common age alvan kuchi. Maaku okappudu 100 rankulu ichindi. Gitanjali pettina second year, first year. Aa dantlo main kaaranam Vayyanar teachalani. Endukante 40 ki 39 ichindi. And he's a cool gentleman, calm, quiet, and as I said, Ajatashatru, he has a strict regimen about his health. అన్ని క్లాసులు అయిపోయిన తర్వాత అటు వెళ్ళి గురునాథ్ నెలకి వెళ్ళి వాకింగ్ చేసేవాడు. ఆ షూస్ అన్ని పెట్టుకునేవాడు కారులో. ఐ అడ్మైర్ బాబు ఇన్ సేమ్ వర్క్ చేసి వెళ్ళి వాకింగ్ టు మెయింటైన్ హెల్త్. అన్ఫార్చునేట్ దట్ ఈ డెవలప్ సమ్ నర్వ్ డిజార్డర్ హుచ్ కుడ్ నాట్ బి కంట్రోల్. ఐ టుక్ హిమ్ టు ది బెస్ట్ న్యూరో ఫిజిషియన్ ఇన్ విజయవాడ, డాక్టర్ చౌదరి, హూ వాజ్ మై ఫార్మర్ స్టూడెంట్. అండ్ డాక్టర్ చౌదరి సెడ్, సార్ వీ కాంట్ డూ మచ్. We felt sad. There were four pillars in Sarada College. He's one of the pillars. So coming to his other things, Bhavan will tell you more about the person, Vayyanar the person. What I reflect is Vayyanar as a teacher. He's an excellent teacher, teacher par excellence. So my kind memories to his spirit, to his soul, may his soul rest in peace. He will be observing from the heavens.
of what we are talking about him. That is the first part of my assigned work by Kotredigar. Coming to my personally, well, I am Prasad S.R.K. Shiva Ramakrishna Prasad, which literally means Shivudu, Ramudu, Krishnudu, Muguru kalisi. Ma parentiki oke sari pratyakshamai prasadam gift ga icharu. Kabatti nenu takku chudavakandi. Gift given by three gods to my parents. So, Prasad, I am better known as S.R.K. all over the world because my students are everywhere. About 1,000 students maybe, or 800 at least in America. Some 150, both wife and husband, I taught in America. So that is a little thing about me. I am 77 years young now. You are all 14 years, 12 years, 13 years old. Yeah, what can be said English bhashni? You are next time you will say, how old are you? No, I'm not old. I'm 12 years, I'm 13 years young and chappadi. When a 77-year fellow says he's 77 years young and not old, why not you? When you say you're young, you get jubilant. You feel really young. What makes me active and dynamic? Anante, yavar adigithe naaku hard work ante ishtam. Hard work na first prime thing. Nenu jeevithamlo nammukunna moodu sutralu meeku cheptha. ఒక సూత్రం నేను చెప్తాను, రెండు మీరు చెప్తారేమో చూస్తా. ఒకటి నేను నమ్ముకున్న సూత్రం హార్డ్ వర్క్. రెండు మూడు మిమ్మల్ని చెప్పమంటే రకరకాలు వస్తాయి నాకు తెలుసు, ఈ ఇంట్రాక్షన్ దానికి టైం ఉండదు. రెండు మూడు కూడా నేనే చెబుతా, జాగ్రత్త వినండి. ఫస్ట్ హార్డ్ వర్క్, సెకండ్ హార్డ్ వర్క్, థర్డ్ హార్డ్ వర్క్. దట్స్ ఆల్. నో లక్, నథింగ్. ఐ డోంట్ బిలీవ్ ఇన్ ఆల్ దీస్ థింగ్స్. ఐ డోంట్ బిలీవ్ ఇన్ లక్, ఐ బిలీవ్ ఇన్ హార్డ్ వర్క్. ఈవెన్ టుడే ఐఎమ్ వర్కింగ్ హార్డ్. Because I have lived my life. 58th batch student, I am teaching. I am a senior master. I am listening. My respects to him. 60 years complete. My regards to him. I put that car. I am going to Ahmedabad one day. I have in there senior master ground. I am a senior master. So I would like to see him. His name is also Annapuredi Kotredi. I read it. Kotredi garu, and my namaskars to him. And then, basically, I would like to call myself a teacher. I teach zoology. I can teach botany too, but I'm teaching zoology right now. Na drishtilo, teaching professional unna vallu moodu categories unnaru. Teachers, mee school lo cheptunnare, vallu real teachers. వాళ్ళు కష్టపడి మీకు అర్థమేట చెప్పేవాళ్ళు. రెండో వెరైటీ లెక్చరర్స్. లెక్చరర్ వాడు బోర్డు మీద రాసుకుంటూ చెప్పుకుంటూ వెళ్ళిపోతాడు. హీ డజంట్ కేర్ వెదర్ యూఆర్ లిజనింగ్ ఆర్ సీయింగ్ ఆర్ నాట్. ఆడు లెక్చరర్. మూడో కేటగిరీ ప్రొఫెసర్స్, విత్ డ్యూ రెస్పెక్ట్ టు ఆల్ ప్రొఫెసర్స్ ఇఫ్ దేర్ ఆర్ ఎనీ, ఐ డోంట్ మీన్ ఎవరీ ప్రొఫెసర్, మోస్ట్ ఆఫ్ ప్రొఫెసర్స్, వాళ్ళు గంటసేపు ఉపన్యాసం చెప్తారు, ఒక్క ముక్క అర్థం కాదు మనకి. దట్ ఇస్ వై ఎవరైనా ఏసారికి ప్రసాద్ లెక్చరర్ అంటే నార్త్ ఇండియా నుంచి బుక్స్ చూడడానికి వస్తారు. ఆర్ యూ ప్రొఫెసర్ ఏఎస్ఆర్కే అంటారు. నో సార్, ఐఎమ్ టీచర్ ఏఎస్ఆర్కే అని చెప్తా. ఐ వుడ్ లవ్ టు బి కాల్డ్ ఎ టీచర్. మై ఫ్రెండ్స్, ఐ వాంట్, ఇఫ్ యూ వాంట్ టు కమ్ అప్ ఇన్ లైఫ్, ఫస్ట్ థింగ్ ఐ వాంట్ యూ టు లర్న్ ఇస్ హార్డ్ వర్క్, యాజ్ ఐ సెడ్. సెకండ్, సిన్సియారిటీ. థర్డ్, ఐ వాంట్ యూ టు హ్యావ్ టు సెలెక్ట్ వన్ రోల్ మోడల్, మీ స్కూల్ టీచర్స్, మీ స్కూల్ హెడ్ ఆర్ స్కూల్ బెస్ట్ టీచర్ యువర్ స్కూల్ రోల్ మోడల్ ఒకళ్ళు ఉండాలి. వాళ్ళు రోల్ మోడల్ మళ్ళీ ఇన్ఫ్లుయెన్స్ చేయగలరు. నేను చాలా క్లుప్తంగా, ఎక్కువ టైం తీసుకోవడానికి వీలేదు, నేను చెప్తాను, వినండి. నాకు ఎస్ఎన్ రామస్వామి గారిని బాటిల్ ఇచ్చారు లలకాల్లో 1950. అప్పటికి బహుశా మీ గ్రాండ్ పేరెంట్ గోలికాయలు ఆడుతూ ఉండేవాళ్ళేమో 1950. ఆలోచించండి, మీ గ్రాండ్ పేరెంట్ అడగండి, తాతగారు మీరు గోలికాయలు ఆడుతూ ఉండేవాళ్ళట. ఆయన లెక్చర్గా నేను లెక్చరర్గా చేరినప్పుడు 1963 రాజశేఖర రెడ్డి, కోడేశ్వర ప్రసాద్ ఇత్యాదులు నా స్టూడెంట్స్ అయ్యాడు. సో అప్పుడు నేనే, నాకు రామస్వామి గారు అంటే చాలా అభిమానం. ఆయన నా రోల్ మోడల్ పెట్టేవాడిని. నేను క్లాస్ టీచర్ని, క్లాస్ లీడర్ని. అందరూ గ్రూప్ ఫుడ్ అయిపోయింది, బీఎస్సీ అయిపోయిన తర్వాత అందరం కూర్చున్నాము. అందరం కూర్చోబెట్టి నేను ఫస్ట్ బెంచ్లో కూర్చున్నా. మా ప్రిన్సిపాల్ అడుగుతున్నాడు, ఎవరినైనా మనం యూనివర్సిటీ ర్యాంక్ ఎక్స్పెక్ట్ చేయొచ్చా వీళ్ళలో అని అడిగితే రామస్వామి గారు, ఆ స్పెక్టికల్ బాయ్, ఆ చెక్కర్ షర్ట్ బాయ్, థర్డ్ బెంచ్ ఫోర్త్ బాయ్,
అలా నలుగురు ఐదు పేర్లు చెప్పాడు. నేను ఫస్ట్ బెంచ్లో కూర్చున్నా. నా ఆశ ఏమిటి, నామం కురిసిచ్చి వీడు కూడా అంటాడని చూసా. ఆయన నా పేరు చూపించడం, నేను చూపించలేదు. ఎందుకంటే నేను ఎప్పుడు 6-7 వచ్చేవాడు క్లాసులో. ఫస్ట్ 5 టాప్ 5 వాడు పంచుకునేవాడు, మమ్మల్ని అనిచేవాడు కదా. ఆ ఒక్క ఇన్సిడెంట్ మా గురుగారి మీద కాపు వచ్చింది. నా పేరు కూడా చూపిస్తే ఏం పోయింది, నన్ను కూడా మోటివేట్ చేసేవాడు కదా, ఏం కూడా ఇన్స్పైర్ అయ్యేవాడు కదా అనుకున్నా. ఆ 2.5 మంత్స్ టైంలో నేను స్నానం చేసాను నాకు గుర్తులేదు, తిండి తిన్నాను నాకు గుర్తులేదు, చావటం మాత్రం బాగా చేయ చాలా కష్టపడ్డా. అండ్ ఫైనల్లీ బిలీవ్ మీ ఫ్రెండ్స్, 1961 ఫైనల్ ఇయర్ బిఎస్సి రిజల్ట్స్ వచ్చినాయి. ఐ వాజ్ ఫస్ట్ ఆఫ్ ఇన్ లాలా కాలేజ్, ఐ ద గోల్డ్ మెడలిస్ట్ దేర్ అన్ఎక్స్పెక్టెడ్, ఐ ద యూనివర్సిటీ థర్డ్ దట్ పర్టికులర్ ఇయర్. ఆల్ దీస్ క్రెడిట్ ఐ గో టు మై గురు రామ్ స్వామి గారు. ఆ రోజు నన్ను కూడా వీడు కూడా అంటే నాకు అలా పడతలు వచ్చేది కాదేమో, వీడు కాదు అంటే అంటే మనం నెగిటివ్ ఆస్పెక్ట్స్ని కూడా పాజిటివ్గా మార్చుకోవచ్చు. మన మాస్టర్ కోపడినా కూడా మాస్టర్ మన ఇష్టంగా ఉన్న మన అంటే ఇష్టం కాబట్టి కోపడుతున్నాడు అనే భావం మీలో ఉంటే ఐ థింక్ ఇట్ యుల్ డూ వండర్స్. సో మేక్ ఏ గుడ్ ఎఫర్ట్. సమ్ పీపుల్ మైట్ ఆస్క్ వై ఆర్ యూ వై డోంట్ యూ డై అని. ఐ డోంట్ వాంట్ టు డై, ఐ వాంట్ వాంట్ టు డై, డిఐ కాదులే, ఐ విల్ డై సమ్డే, ఐ డోంట్ వాంట్ టు డై, మై గ్రే హెయిర్ గివ్స్ మీ రెస్పెక్ట్. సో కమింగ్ టు యాక్చువల్గా సర్టెన్ వాల్యూస్, కోర్ వాల్యూస్ అంటామే, మీ డిసిప్లిన్, మీ పంక్చువాలిటీ, మీ రెగ్యులారిటీ, ఇవన్నీ ఉపయోగపడతాయి. మనకి వేదికలు ఎక్కి ఉపన్యాసం చెప్పేవాళ్ళు కొంతమంది ఉన్నారు, అందులో ఎక్స్పర్ట్స్ ఉన్నారు, వాళ్ళు జీవితాల సారాన్నంతా మీకు అందిస్తారు. మీ టీచర్ గారు, ఇన్ఛార్జ్ గారు చక్కగా మాట్లాడారు. కోటిరెడ్డి గారు రోజు ఆయనకు అదే పని, ఆయన మోటివేట్ చేస్తూ ఉంటాడు, ఆయన వాల్యూస్ ఆపాదిస్తూ ఉంటాడు. నేను చెప్పేది అంత బాగా చెప్పలేను, కోటిరెడ్డి గారి లాగా మీ టీచర్ గారి లాగా అంత బాగా చెప్పలేను. జువాలజీ 4 ముక్కలు చెప్పగలను, 4 ముక్కలు రాయగలను, కానీ నేను ఎంత ఎఫిషియెంట్గా నేను చెప్పలేను. కానీ నన్ను అట్లీస్ట్ లెట్ మీ టెల్ యూ, I work hard, I tell my students to be sincere, hardworking, and I set an example for them. Meek chinna example istha. 1998 college vittam, nen main director Geetanjali college ki 1998 inchi 22 years gachini 22 yellallo nenu college ki late ga vellindi rendu sanghatalle. Aa rendu saarlu kuda road block chesaru, governor elthunadu airport ki, minister elthunadu chief minister ani. మిగతా రోజులు నేను లేవర్ కాలేజ్కి ఆలస్యంగా వెళ్ళా. నెంబర్ 2, నేను లీవ్ అప్లై చేయను. శారదా కాలేజ్ 6-7 5-6 గీతాంజలి అడిగాం, నేను ఎప్పుడూ లీవ్ పెట్టలా, నాకు ఒంట్లో బాగోకుండా జ్వరం వస్తుంది, క్రోసిన వాడు మింగి వెళ్ళి పాఠం చెప్పించి పడుకుంటా, అదో తిక్క, అదొక చాదస్తం అంటే నా వైఫ్ చాదస్తం అంటారు, ఓకే చాదస్తం, ఆ చాదస్తం నాకు ప్లెజర్ ఉంది, సో టీచ్ చేస్తా. ఇంకా విశేషం, మా అబ్బాయి పెళ్లి రోజున నేను మేనేజ్ డైరెక్టర్ ఆఫ్ గీతాంజలి, మా అబ్బాయి పెళ్ళి, అందరు పిలిచాను. ఆ రోజు పొద్దున్న 8 నా క్లాస్ ఉంటే నేను వెళ్ళా, ప్రిన్సిపాల్ గారు సార్ ఏంటి సార్ మీరు ఇచ్చారు అన్నాడు. ఏంటన్నా క్లాస్ ఉంది కదా అన్న, ఇవాళ పెళ్ళికి ఇస్తారు అన్నాడు. ఎవరు పెళ్ళి అన్న, మీ అబ్బాయి గారి పెళ్ళి. మా అబ్బాయి పెళ్ళి నా పెళ్ళి కాదు కదా, కాబట్టి నా అబ్బాయి ఇక్కడ, మా అబ్బాయి పెళ్ళి ఇంట్లో, కాబట్టి నా క్లాస్ నేను తీసుకుంటున్నా అని చెప్పి క్లాస్ ఇస్తే సార్ మీరు చెప్పలేమండి అన్నారు. ఐ వెంట్ అండ్ ఐ టాట్ on that day. On the day I came to know my father passed away, na phone vachindi sandru fight ma brother vachadu chennai nunchi, nen immediately ga flight lo vellina, ma father bratiki raledu kada, andukani nenu aagi na work poorthi cheskuni lantadiki appudu nenu na wife velli chennai velli na father dead body chuttu jarigindi. These are all small examples which give you, oh inta senior man ila manaku cheppade ani. ఫస్ట్ థింగ్, మీరు ఎవరైతే మిమ్మల్ని ఎవరెస్ట్ కట్టుపెట్టారో, మిమ్మల్ని దూరం చేసుకున్నారో, వాళ్ళకి బుద్ధి చెప్పండి, నేను మంచివాడిని, నువ్వు నన్ను దూరం చేసుకున్నావు, నువ్వు మంచివాడు కాబట్టి నీ దగ్గరికి వస్తున్నాను. ఒక చిన్న ఎగ్జాంపుల్ చేద్దాం. నేను 1963 జాయిన్ అయ్యాను, 19 ఇయర్స్ 7 మంత్స్ 8 మంత్స్ అప్పుడు నా వయసు. నేను 48 ఇయర్లోనే ఎప్పుడో ప్రిన్సిపాల్కి నాకు పడలా ఏదో చిన్న విషయంలో. నేను ఇండియా ట్యూషన్ చెబుతున్నాను, ఆయనకి ఇష్టం లేదు, నేను కారు కొనుక్కున్నాను ఇష్టం లేదు, చూడడానికి వీలేదన్నాడు.
నేను వెళ్ళిపోతా అన్న వెళ్ళిపోమన్నాడు. సో అట్ ది ఏజ్ ఆఫ్ 47 బయటకు వచ్చాను. బయటకు వచ్చిన తర్వాత నాకు కాలేజీకి బంధం తీగిపోయింది, అంబాయిల కలకాలు తీగిపోయింది అనుకున్నాను. 1989లో నేను బయటకు వచ్చాను. 2003లో లేలా కాలేజీలో 50 సంవత్సరాలు గడిచిపోయి స్వర్ణోత్సవాలు జరిగినాయి. అప్పుడు వాళ్ళు 50,000 మంది స్టూడెంట్స్ కాలేజీకి వెళ్ళిన వాళ్ళల్లో ఒక 15 మందినో 20 మందినో సెలెక్ట్ చేశారు. ఆ సెలెక్ట్ చేసిన వాళ్ళకి గౌరవించారు, లయలా రత్న అనే అవార్డు ఇచ్చారు. ఆ లయలా రత్న అవార్డులో సెంట్రల్ క్యాబినెట్ సెక్రటరీ, రిజర్వ్ బ్యాంక్ డిప్యూటీ గవర్నర్, డీజీపీ ఆఫ్ పోలీసు, సెంట్రల్ ప్రిన్సిపల్ సెక్రటరీ జై జయప్రకాష్ నారాయణ ఊజ్ మై స్టూడెంట్ అండ్ అట్లా టాప్ ఫెలోస్ ఉన్నారు. వాళ్ళలో వట్టే సోమనాథ్ మినిస్టరు అట్లాంటి వాళ్ళలో నాది 5th నేమ్ పెట్టారు. ఎందుకంటే టీచరింగ్ ఈ లేలా కాలేజ్ కదా, టీచింగ్ నుంచి కూడా ఒకరిని తీసుకుని సన్మానించిన ధర్మం కదా, టీచర్స్లో నన్ను అవాయిడ్ చేయలేకపోయారు. హీ దే కాల్ మీ, దే ఇన్వైటెడ్ మీ, దే గేవ్ మీ రత్న. సో యూ నెవర్ బి డిసప్పాయింటెడ్ విత్ సంథింగ్ గోస్ రాంగ్, ఓకే. అండ్ దెన్ ఐ వాంట్ టు టెల్ యూ సంథింగ్ అబౌట్ ట్రాన్స్ఫర్మేషన్ రిక్వైర్డ్. నేను ఇప్పుడు ఆన్లైన్ కొంతమంది 10th అయిపోయిన వాళ్ళు టీచ్ చేస్తున్నాను. వాళ్ళని కొంత డిసిప్లిను, కొంత కల్చరు, కల్టివేట్ హ్యాబిట్ వాళ్ళలో తీసుకురావడానికి నానత చూస్తున్నాను. చాలా ఇబ్బంది పడుతున్నా. వాళ్ళ బిహేవియర్లో మార్పు రావాలి, ఆ సిన్సియారిటీ సీరియస్నెస్ రావాలి, వాళ్ళు నేర్చుకోవాలి. అండ్ దెన్ వన్ మోర్ ఇంపార్టెంట్ వాల్యూ, కోర్ వాల్యూ విచ్ యూ షుడ్ డెవలప్ ఈజ్ ది కల్చర్ ఆఫ్ కమ్యూనికేటింగ్ విత్ అదర్స్ అండ్ లెట్ ఇట్ బీ ఇన్ ఇంగ్లీష్. తెలుగు పర్లా, యు ఆర్ వెల్కమ్. ఇంగ్లీష్ ఆల్సో. మేము 1957లో వేలకాలు జరిగేటప్పుడు పిఎస్సిలో తెలుగు మీడియం వచ్చాం. 11వ క్లాసు స్కూల్లో తయారై 12వ క్లాసు పిఎస్సిలో చేరా. ఆ 1 ఇయర్లో 9 మంత్స్లో ఇంగ్లీష్ నేర్చుకుని పరిస్థితి అయ్యాలి. నా క్లాస్మేట్ ఒకడు లీవ్ లెటర్ రాశాడు ప్రిన్సిపాల్కి. ఆ నాకు కలిగింది ఆ చదివేటప్పటికి, అరే చూడరా అని ఇచ్చాడు. ప్రియర్ ప్రిన్సిపాల్, యాజ్ ఐఎమ్ సఫరింగ్ ఫ్రమ్ మై, ప్లీజ్ గ్రాంట్ మీ లీవ్ ఫర్ 3 డేస్ యాజ్ ఐఎమ్ సఫరింగ్ ఫ్రమ్ మై సిస్టర్స్ మ్యారేజ్ అన్నాడు. ఓరు నాయనో, సిస్టర్స్ మ్యారేజ్ సఫరింగ్ ఏంటంటే అంటే మా స్కూల్ టీచర్ చెప్పాడు లీవ్ లెటర్ సఫరింగ్ అని ఉండాలి, కాజ్ ఉండాలి అన్నాడు. కాజ్ సిస్టర్స్ మ్యారేజ్ సఫరింగ్ పెట్టి అన్నాడు. సో అలాగే ఇంకోడైతే వాళ్ళ ఫాదర్ చెప్పాడంట, నువ్వు ఇంగ్లీష్లో రాస్తేనే లెటరు, నేను డబ్బులు పంపుతానంట. అందుకని వాడు ఇచ్చి, అరే మా నాన్న డబ్బులు పంపించలేట్రా, నువ్వు చదివి కాస్త ఇంగ్లీష్లో కరెక్ట్ రాసి పెట్టాను చూడమన్నాడు. చూసా, డియర్ ఫాదర్ ఐఆమ్ ఇన్ ది వెల్, నేను బాగున్నాను, మీరు కూడా అంతే బాగున్నాను తెలుస్తా, 100 రూపాయలు మన ఆడ పంపండి. ఇది వాడు రాసింది అని, డియర్ ఫాదర్ ఐఆమ్ ఇన్ ది వెల్, ఐ హోప్ యు ఆర్ ఆల్సో ఇన్ ది సేమ్ వెల్, ప్లీజ్ సెండ్ మీ 100 రూపీస్. ఇది బట్లర్ ఇంగ్లీష్. అవునా, హూ ఇస్ ద స్టేషన్ మాస్టర్? ఐ ఇస్ ద స్టేషన్ మాస్టర్. ఆర్ యూ ద స్టేషన్ మాస్టర్? ఎస్, ఐ ఆర్ ది స్టేషన్ మాస్టర్. స్టేషన్ మాస్టర్ ఇంగ్లీష్ అంటారు. 4 ముక్కలు స్వచ్ఛంగా మీ ఇంగ్లీష్ టీచర్ని అడిగి రోజుకి ఒక 5 లైన్లు రాసి మీ మాస్టర్ దగ్గర నేర్చుకోండి. నా జువాలజీ కంటే ఇంగ్లీష్ అంటే ప్రాణం. ఇంగ్లీష్లో రాయడం నాకు ఇష్టం. రెడ్డి గారికి తెలుసు, రెడ్డి గారు కంగ్రాచులేట్ చేస్తూ ఉంటారు. నేను దానికి ట్రాన్స్ఫర్మేషన్ బిఫోర్ యూ కమ్ టు కాలేజ్ చాలా ఇంపార్టెంట్. సీరియస్నెస్ మీలో రావాలి. స్కూల్ డేస్ విల్ బి ఓవర్ అండ్ యూ కమ్ ఇన్ టు ద నెక్స్ట్ ఫేజ్ అండ్ ఐ వాంట్ టు టర్న్ ఇన్ టు అన్ ఇంపార్టెంట్ ఆస్పెక్ట్ బికాస్ ద టైమ్ ఈజ్ ఇఫ్ ఐ యామ్ ఆస్క్డ్ టు చూస్ బిట్వీన్ స్కిల్ అండ్ యాటిట్యూడ్ ఐ విల్ గో ఫర్ 1, బోత్. నీ స్కిల్ ఉండాలి, యాటిట్యూడ్ ఉండాలి. నీ స్కిల్లో ఉండి యాటిట్యూడ్ లేకపోతే నువ్వు పనికిరావు. నీ స్కిల్ లేకుండా బెటర్ యాటిట్యూడ్ ఉంటే నువ్వు పనికి రావచ్చు. కొంతవరకు అకాడమిక్ ఎక్సలెన్స్ ఒక్కడే పనికిరాదు, యువర్ అప్రోచ్ టు లైఫ్ కావాలి. చాలామంది ఒక్క ఐఏఎస్ సీట్కి దాదాపు 5 గురు పిలుస్తారు, ఒక్కడు సార్ ఎలక్ట్ అవుతారు. 5 గురు మార్కులు సుమారుగా ఈక్వల్గా ఉంటే ఒకడే ఎందుకు ఎలక్ట్ అవుతారు? వాళ్ళలో నిన్న చూశాను ఒక అమ్మాయి బీటెక్ ఫైనల్ ఇయర్, ఆ అమ్మాయిని క్యాంపస్ సెలక్షన్లో సెలెక్ట్ చేశారట. 5 crores పర్ యానం ఫీజ్. కెన్ యూ ఇమాజిన్? 5 crores పర్ యానం ఫర్ ఎ గర్ల్ డూయింగ్ ఫైనల్ ఇయర్ బీటెక్. ది అన్ఇమాజినబుల్. సో యూ హ్యావ్ ఎ బ్రైట్ ఫ్యూచర్ అహెడ్ ఇఫ్ యూ వాంట్ టు రియల్లీ వర్క్ హార్డ్.
Yeah, you got to make up your mind and work hard. You don't forget Sundar Pichai was one sitting like you on benches. And he became the CEO now. He is a rich person now. Alage manaki chala role models manaki kanapadtaru my life lo. And I wanted to have, number one, the calmness when you are facing your life situation. I want you to be as defensive as Rahul Dravid, as offensive as, for example, Modi. Our captain, who can hit 666, whatever, or even Sehwag, who can hit sixes easily, and as cool, calm, quiet, and thinking as Sachin Tendulkar. Aa mugguru kalipite the best in the world avutaru. Aa mugguru kalavaru. Mugguru vere chusara. Sachin lo aa qualities live. Ala moodikni manam kalipi develop chesukogalama. Appudu manam life lo chaala life lo paiku vastam. Another thing which I want to tell you is, the other day I was reading a one very interesting thing. Your life is a book consisting of 3 pages. Bajipad. Your life has a book consisting of 3 pages. First page, there is mention of your birth. Third page, there is a mention of your death. Second page is empty. It is what you write there. You want to write good things? You want to become a good man? You want to be recognized by society as a good person? It is up to you to write good things about you. So our life consists of 3 pages. The second page is blank. Fill it up with the right words and become a right person, useful to society, and a good citizen of India. Coming to the last, and then our life lo manaku opportunity vastu undi. Naaku opportunity vachindi. In MSc ayipoyina tarvata my principal kalthani, give me 3 more minutes, sir. I'll complete it. My MSc ayipoyina tarvata nenu my principal garu kalthani vachanu. Ayana gurtupettadu. Prasad, what are you? MSc, sir. Father, I scored 5th rank in the university, zoology. Do you want to join the department? And I yes, I buy it. Nenu ellami see your head annadu. My guru garu daggariki vella nenu nerchukunnanu. So opportunity vachindi. I grabbed the opportunity. I jumped in and I started talking. The great big wigs of Reddy, Rasek Reddy, Kodali, Srinivas Garu, Health Minister Garu, Reddy, Kaskrishna Reddy. We andru early batch undi vallaku. Chala ishtanga undi vallu nenante. So you try to develop that attitude, correct attitude, and get in touch with people. I enjoy talking to Reddy garu. I enjoy talking through my notes because he teaches me so many things about life. You will learn. So please, for God's sake, learn very well and write, put it on paper and ask your teacher to correct it for you. Then, if you want to come up in life, take a good decision today. I want to become so-and-so. I want to become popular. I want to become successful. I want to become successful. I want to become a good citizen. I want to become a popular person. I want to be somebody in the society. I want to be recognized by the Google. Google, ESRK Prasad Kottani, obey yours. Then Google ki feed jail. వాళ్ళు ఎక్కడెక్కడ కలెక్ట్ చేస్తారు. హిందూలో ఆర్టికల్ రాస్తే వాళ్ళు కోట్ చేస్తారు. ఈనాళ్ళు ఆర్టికల్ రాస్తే కోట్ చేస్తారు. 1993లో సుప్రీంకోర్టుకి వెళ్ళి కేసు గెలిచారు. ఎంట్రన్స్ పేపర్లో తప్పులు ఉంటే అది ఈనాడు ఫ్రెష్ ఫీల్ గెలిచాడు. అది గూగుల్ వేస్తుంది. అలా గూగుల్ విల్ సెర్చ్ ఫర్ యూ. గూగుల్ నోస్ యూ ఇన్ అండ్ అవుట్. గూగుల్ నోస్ వేర్ ఐ ఆమ్. గూగుల్ రైట్ నౌ నోస్ వాట్ ఐఎమ్ డూయింగ్. దేర్ ఇస్ నో ప్రైవసీ. మనిషి ప్రైవసీ ఉండదు. గూగుల్ నోస్. అట్లా బీ నోన్ టు ది గూగుల్. Come up well in life. Thank your teachers. Do not forget, once you leave the school, thank you all your teachers.
remember your school, and when you come up in life, if you can do something, pay back to the school, try to do it. Reddy garu does lot of those philanthropic activities. I wish I do, but I'm still deeply drowned in teaching because I work hard on my subject. Nen chief editor ni textbooks ki Telangana Andhra, yet I keep on revising those books. Now in linga time lead irunagana chalo nen 5 gantala kante ekku nidrapoanu. Please, if you are motivated by my words, I am blessed. Your blessing to a 77-year fellow running 78th year matters a lot. Your blessings matter a lot. God bless you all. Thank you, Reddy garu. Thank you. Thanks to the management of the school, and thanks for the trust which invited me to share a few thoughts with me. I hope you will remember a few words of what I said, and God bless you all. Thank you very much. I take leave of you. Thank you, sir. Kindly thank you. Thank you, sir. I definitely assure you on behalf of Trivida School, vallandaru kuda pustakamlo 3 pages ఆ రెండో పేజీని మరి అత్యద్భుతంగా రాబోయే రోజుల్లో సమాజానికి సేవ చేస్తూ వారి జీవితంలో ఉన్నత స్థానానికి ఎగబ్రాకి వారి జీవితం అంతా కూడా సంతోషంగా ఎదుటి వారి జీవితాన్ని కూడా సంతోషంగా ఉంచడానికి వాళ్ళు నిరంతరం నిర్విరామంగా త్రివిధ పాఠశాల విద్యార్థులు చేస్తారని వారందరి తరఫున మీకు అష్యూరెన్స్ ఇస్తున్నాం. వన్స్ అగైన్ ఐ థ్యాంక్ యూ. రైట్, మరి ఒక 5 నిమిషాలు మరి ఇవాళ మన డాక్టర్ గారు మరి వాళ్ళ నాన్నగారిని గురించి కొంత చెప్పి మిమ్మల్ని మోటివేట్ చేస్తారు. ఆ తర్వాత నేను అచీవింగ్ యువర్ డ్రీమ్స్ హౌ వే డూ యూ డ్రీమ్ వన్స్ యూ డ్రీమ్ హౌ డూ యూ అచీవ్ ఇట్ అనే దాని మీద నేను మాట్లాడతాను. దట్ ఈస్ ద మెయిన్ టాపిక్. నౌ మరి మన ధవన్ చంద్ ఎండిఎస్ పూర్తి చేసి ఇక్కడ మనీషా డెంటల్ కేర్ అని స్థాపించి మరి దంత సంబంధమైన వైద్యం చేస్తూ ఉంటారు. అంతేకాకుండా మరి క్యాన్సర్ అవేర్నెస్ మీద అనేక కార్యక్రమాలు చేస్తూ ఉంటారు. అలానే మరి సమాజ సేవ కూడా చేస్తూ ఉంటారు. మనం బాగుండాలి, ఎదుటివారు కూడా బాగుండాలి అనేటువంటి దృక్పథం ఎక్కువగా ఉన్నటువంటి మిత్రుడు మరి భవన్ చంద్. నౌ ఐ ఆస్క్ భవన్ చంద్ టు అడ్రస్ ది స్టూడెంట్స్. ప్లీజ్ గో అహెడ్, గుడ్ మార్నింగ్ స్టూడెంట్స్. సో బాగుంది సార్, మా కీఎస్ఆర్కి గారు నేను ఆయన మాట్లాడటం విని ఇట్స్ బీన్ ఆల్మోస్ట్ లైక్ వెనక్కి తిరిగి చూసుకుంటే 15-20 ఏళ్ళు అయిపోతుంది, అండ్ మళ్ళీ ఇంతసేపు వింటాం ఇన్ వన్ వే ఇట్స్ వెరీ లిటిల్ ఇమోషనల్ ఆర్ సంథింగ్ some talk about my dad DSRK garu, and these are all really great people. See, I don't know, one thing I want to tell you people is be a good listener. That's very important. Okay, so sir in safe maatladaru prati maatalo prati padamlo oka ardham untadi sir al maatadin dantlo prati padamlo meer venaka tirigi chusukunte meer parapadina record chesunte మళ్ళీ వినండి, మళ్ళీ మళ్ళీ వినండి. మీకు జీవిత కాలానికి సరిపడ అంత ఇన్ఫర్మేషన్ ఇచ్చారు, రైట్? సో సార్ వాళ్ళు అంటారా, ఫాదర్ వాళ్ళు అంటారా, ఎస్, కోటిరెడ్డి గారు కానివ్వండి, నాన్నగారు కానివ్వండి, ఒక పల్లెటూరు నుంచి వాళ్ళు వాళ్ళ లైఫ్ స్టార్ట్ చేసి అందరూ రైతుల కుటుంబంలో నుంచి వచ్చి అప్పుడు ఏంటంటే ఒక 3-4 ఉంటే ఒకళ్ళో ఇద్దరినో చదువుకు పంపించి అలా చేసేవాళ్ళు. సో వాట్ ఎవర్ somehow my father got about it illi aina own ga tenallo chadukuntu aa time lone tuitions cheppukuni appudu aayaniki aina chaduv kosam aayane sampadinchukuni aa time lo chaduv cheppatam tuitions cheppatam ante it's not small thing. So he came out and did his MSc. He did extraordinarily well and started with his PhD. సో ఇది చాలా మందికి తెలియదు, బేసికల్ మేబీ ఎస్ఆర్కే గారికి కోటెడ్డి గారికి తెలుసో లేదో కూడా నాకు తెలియదు. సో పిహెచ్డి రీసెర్చ్ వర్క్ స్టార్ట్ చేశారు. సో రీసెర్చ్ వర్క్ స్టార్ట్ అయిన కొత్తల్లో అండ్ ఆయన టీచ్ చేస్తున్నప్పుడు మ్యారేజ్ అయింది. మ్యారేజ్ అయిన టైంలో ఏమైందంటే ఎంఫిల్ కంప్లీట్ చేశారు. సో హీ వాజ్ వన్ ఆఫ్ ద బెస్ట్ స్టూడెంట్స్ ఫర్ హిస్ గైడ్. ఇప్పటికీ
ఆయన గైడ్ ఇప్పటికీ మా సత్యనారాయణ గారు అని చెప్పి మా కాంటాక్ట్లో ఉన్నారు. ఇప్పటికీ ఆ స్టూడెంట్ గురించి చెప్తారు, ఆ ఎంఫిల్ పిహెచ్డి స్టూడెంట్ గురించి, నాన్నగారి గురించి చెప్తారు. సో బట్ హీ హ్యాడ్ టు స్టెప్ అవుట్ ఆఫ్ ఇట్. ఎందుకు అంటే ఫ్యామిలీ ఇష్యూస్. సో అప్పుడు ఆ టైంలో సార్ వాళ్ళకి కష్టపడి వాళ్ళ నెక్స్ట్ స్టెప్కి రీచ్ అవటం ఇంపార్టెంట్, నాకు రీసెర్చ్ ఇంపార్టెంట్, నాకు గోల్స్ ఇంపార్టెంట్ కాదు అని చెప్పి, సో వాళ్ళు కష్టపడి దే కేమ్ అవుట్ ఆఫ్ ఆల్ థింగ్స్. హీ స్టార్టెడ్ ట్యూషన్స్ ఇన్ విజయవాడ, హీ స్టార్టెడ్ హిజ్ కెరియర్ ఇన్ సిద్ధార్థ ఆర్ట్స్ కాలేజ్ యాజ్ అ లెక్చరర్ సేమ్. అండ్ అప్పట్లో ఫాదర్ శాలరీ మేబీ అందరిది, ఈఎస్ఆర్కే గారిది కూడా అలాగే ఉండదు, ఇట్ వాజ్ లైక్ 450 రూపీస్ నెలకి, 450 రూపాయలు వాళ్ళ నెల నెలంతా కష్టపడి పొద్దున్నే సాయంత్రం వరకు వెళ్ళి అక్కడ కూర్చుంటే వాళ్ళకి ఇచ్చింది 450. ఒక్క నిమిషం మీరు ఆలోచించుకోండి, మనం 450 ఎంతసేపు పడుతుంది మనందరికీ, నేను కూడా కలుపుకుంటున్నాను మీతో, నన్ను కూడా కలుపుకుంటున్నాను. ఎందుకంటే మనకి పెద్ద తేడా లేదు, మహా అయితే ఒక 15 ఏళ్ళు. సో ఆ కష్టం అనేది ఏంటంటే వాళ్ళు పడి వచ్చారు, వాళ్ళకి తెలుసు. అండ్ వీళ్ళందరూ ఎస్ గీతాంజలి స్టార్ట్ చేసినప్పుడు పొద్దున్నే వాళ్ళ టైమింగ్స్ ఎలా ఉన్నాయంటే, పొద్దున్న సార్ అన్నట్టు 4:30కి లేచేవాళ్ళు, ఇల్లు 4:30కి లేచి 4:30 to 5 రెడీ అవ్వడానికి, ఆ 5 o'clock ఉన్న క్లాస్కి ప్రిపేర్ అయ్యేవాళ్ళు, 5 to 7 క్లాసెస్, మళ్ళీ 8కి కాలేజ్, సాయంత్రం 3కో ఎప్పుడో వచ్చేవాళ్ళు, మళ్ళీ 4 to 7 క్లాసెస్, 7కి మాతో స్పెండ్ చేస్తారని మేము చూసేవాళ్ళం. ఫర్ గుడ్ సేక్ ఆర్ వాట్ ఎవర్, ఆయన కష్టం వల్ల మాతో స్పెండ్ చేసిన దానికంటే స్టూడెంట్స్తో స్పెండ్ చేసింది ఎక్కువ. సో ఇన్ వన్ వే ఐఎమ్ ప్రౌడ్ టు సే దాట్. ఓకే, సో ఏమయ్యేది, మళ్ళీ రాత్రి 11-12 వరకు చదువుకునేవాళ్ళు. నేను అడిగాను, మీరు 15-20 ఏళ్ళు ఎక్స్పీరియన్స్ ఉన్న లెక్చరర్, మీరు ఇంకా చదవాల్సిన అవసరం ఏంటంటే, నో దిస్ ఇస్ నాట్ హౌ ఇట్ ఈస్. టీచర్ ఈజ్ అ స్టూడెంట్ ఆల్ త్రూ హిస్ లైఫ్, రైట్? ఈవెన్ అ డాక్టర్, ఎనీ వన్ ఈజ్ అ స్టూడెంట్ ఆల్ త్రూ దియర్ లైఫ్, రైట్? సో అది చాలా ఇంపార్టెంట్ ఆస్పెక్ట్ మన పేరెంట్స్లో మనం చూసుకోవాల్సింది. అండ్ లాస్ట్ స్టేజెస్లో అంటారా, ఈ మధ్యలో అంతా కష్టపడ్డారు అండ్ ఆల్. అండ్ నాకు ఎంబీబీఎస్ సీట్ రాలేదు, నాకు బైపీసీ అయిపోయింది, ఐ గాట్ సమ్ ఆడ్ ర్యాంక్, ఐ వాజ్ నాట్ అ ఎక్స్ట్రాడినరీ స్టూడెంట్. ఈఎస్ఆర్కి గారు నన్ను ఎన్నిసార్లు నాకు పర్సనల్గా ఫోన్ చేసి నాకు ఆయన చెప్పారు, నాకు గుర్తుంది, బట్ ఐ కుడ్ నాట్ కీప్ అప్ హిస్ ఎక్స్పెక్టేషన్స్ ఆర్ వాట్ ఎవర్. బట్ అందరూ చెప్పింది నాకు ఒకటే, నాకు బీడిఎస్ వచ్చింది, డెంటిస్ట్రీలో నేను జాయిన్ అయ్యాను, అండ్ ఎక్సెల్ ఇన్ వాట్ ఎవర్ ఫీల్ యూ ఆప్ట్. డెంటిస్ట్రీ అంటారా, ఎస్, డెంటిస్ట్రీలో చేసుకోవాల్సింది చాలా ఉంది, ఓకే, అలా అని చెప్పి అయిపోయింది. బీడిఎస్ ఒక 5 ఇయర్స్ అయిపోయింది, ఎండిఎస్ వన్ ఆఫ్ ద బెస్ట్ పాసిబుల్ కాలేజెస్లో జాయిన్ అయ్యాను, ఐఎమ్ వెరీ హ్యాపీ విత్ దట్. అండ్ 13 నుంచి ఎక్కడైతే నాన్నగారు వదిలేశారో, ద సేమ్ పిహెచ్డి ఐ టుక్ అప్. I am a research scholar in Meenakshi University, one of the best universities in the world. Akkada nen ippudu PhD chestunanu, na international research papers publish ayyayi, 3 publish ayyayi, next month na thesis and ivi submit cheyadaniki ready ga unnanu, thesis defense tho. Anyways sir, veellandaru ESRK gar ganandi, Sharda madam gar ganandi, father ganandi, KVR gar, veellandaru they are all like extraordinary teachers. నేను ఈఎస్ఆర్కే గారితో లాస్ట్ టైం అదే అన్నాను, నాన్నగారి బర్త్డేకి వచ్చినప్పుడు, ఐ టోల్డ్ యూ ఐ వాజ్ క్యారింగ్ మై కిడ్, హీ వాజ్ లైక్ 1.5 ఇయర్ ఆర్ సంథింగ్, అప్పుడు సార్ వీడికి కూడా మీరే టీచ్ చేయాలి అని ఒక మాట అన్నాను. నాకు సార్కి అది గుర్తుందో లేదో నాకు తెలియదు, కానీ 8 మంది ఛానళ్ళ తర్వాత కలిశారు. ఐ ట్రైడ్ అ లాట్, సంహౌ ఐ గాట్ దెమ్ టుగెదర్. 8 మంది దే ఆర్ జెమ్స్ ఆఫ్ విజయవాడ, జెమ్స్ ఆఫ్ విజయవాడ అండ్ ఏపీ, వాట్ ఎవర్, మీరు దేర్ ఇస్ నో రెస్ట్రిక్షన్, ఓకే. సో వీడికి కూడా మీరే టీచ్ చేయాలన్నాను. సార్ ఒక నవ్వు నవ్వారు, బట్ నో సార్, మాకు ఐ వాంట్ యూ పీపుల్ టు స్టే టిల్ దట్ టైం. మీరు జువాలజీ టీచ్ చేస్తారని వాడిని బైపీసీ జాయిన్ చేయాలా లేదా అనేది నేను మాట్లాడలేదు. హీ హ్యాస్ టు లిజన్ టు యువర్ ఎథిక్స్, హీ హ్యాస్ టు లిజన్ టు యువర్ ఐడియాలజీ. దట్స్ వాట్ హీ మిస్డ్ ఇన్ హిస్ ఫాదర్, ఇన్ హిస్ గ్రాండ్ ఫాదర్, వాట్ ఎవర్. సో ఐ గెస్ ఆల్ ఆఫ్ యూ ఆర్ దేర్, వీ వాంట్ యూ టు స్టే ఆల్ త్రూ అవర్ లైఫ్స్ అండ్ హోప్ ఫర్ దాట్ సార్. అండ్ నెక్స్ట్ థింగ్, యా ఈఎస్ఆర్కే గారు అంటారా సార్, నేను యాక్చువల్లీ 78 ఇయర్స్ ఓల్డ్ యంగ్ అని చెప్పి నేను అందం అనుకున్నాను, మీరే యూ టోల్ బై ఆజల్. అండ్ ఇంకోటి చెప్పాను, సార్ గూగుల్ సెర్చ్ చేయమన్నారు కదా, గూగుల్ సెర్చ్ చేయదు, మీరు ఏం చేస్తారంటే, సార్ మాకు చెప్పారు ఒకసారి, జస్ట్ రైట్ ఒక పోస్ట్ కార్డ్ మీద ఈఎస్ఆర్కే ప్రసాద్ 520008 అని రాసి పంపిస్తే ఎవరింటికైనా
వెళ్ళిపోతుందా లెటర్? అప్పుడు మా క్వశ్చన్ అడిగింది అసలు ఎలా వెళ్తుంది, అసలు పిన్ కోడ్ రాస్తే వెళ్ళటం ఏంటని చెప్పి వీఆర్ లైక్ సర్ప్రైజ్డ్. అసలు అంటే అప్పుడు సార్ చెప్పారు దట్ ఈస్ హౌ హీ గెట్స్ లెటర్స్. సో దట్ ఈస్ ద పాపులారిటీ దీస్ పీపుల్ హ్యావ్. ఓకే, సో లాస్ట్ ఏజెస్లో ఏమైందంటే ఫాదర్కి ఎస్ హెల్త్ బాగాలేదు, హీ ఫాట్ లిటరలీ ఫర్ 2 ఇయర్స్ విచ్ ఇస్ నాట్ నోన్ టు మెనీ ఈవెన్ హిస్ ఫ్రెండ్స్ అండ్ ఆల్. ఓకే, ఎవరికి తెలియదు, అసలు ఎవరికి చెప్పొద్దు మీరు, బికాస్ ఐ వాంట్ టు టీచ్ టు ద లాస్ట్ ఏజ్ అన్నట్టు అనుకున్నారు. అట్ ద ఎండ్ ఆఫ్ ఇట్ ఎస్ ఇంకొక 6 మంత్స్ ఆర్ 8 మంత్స్ ఉంటారు అన్నా సరే హీ వెంట్ టు టీచ్ ద స్టూడెంట్స్. దట్ వాజ్ హిజ్ ప్యాషన్ టువర్డ్స్ టీచింగ్. సో ఏం చేసినా సరే బీ హ్యాపీ. హీ మిస్డ్ అ లాట్, చాలా ఆయన కోల్పోయారు మా కోసం కానివ్వండి, స్టూడెంట్స్ కోసం కానివ్వండి. బట్ అట్ ద ఎండ్ ఆఫ్ ద డే ఇలా మనం చెప్పుకోవటం ఒక మనిషి గురించి అనేది, దట్ ఈస్ వాట్ ఈస్ ద సీరియస్ సక్సెస్. మాతో టైం స్పెండ్ చేయలేదు, ఇట్స్ ఓకే, స్టూడెంట్స్ స్పెండ్ చేశారు, వీఆర్ హ్యాపీ ఫర్ దాట్. ఎనివే సార్, థ్యాంక్ యూ సో మచ్ కోటిరెడ్డి గారు ఫర్ ద ఆపర్చునిటీ యూ హ్యావ్ గివెన్, అండ్ దిస్ మీన్స్ అ లాట్ ఫర్ మీ అండ్ మై ఫ్యామిలీ. ఈఎస్ఆర్కే గారు, థ్యాంక్ యూ ఫర్ గివింగ్ అ నోట్ ఆఫ్ మై ఫాదర్ అండ్ స్టూడెంట్స్. యూఆర్ దిస్ ఈస్ యువర్ ఫ్యూచర్. అండ్ ఎస్, మల్టీమీ డిజిటల్ ఎరా వచ్చిందా, కోవిడ్ ఒక చేసిన ఒక మంచి పని ఏంటంటే అందరికీ డిజిటల్ మీడియా అనేది, డిజిటల్ ఎరా అనేది నేర్పించింది. బట్ ఇట్ ఈస్ ఇంపార్టెంట్ టు కమ్ అవుట్ ఆఫ్ ఇట్. మీరెంత ఫాస్ట్గా ఈ పాండమిక్ నుంచి మనం బయటకు వచ్చామో అంతే ఫాస్ట్గా డిజిటల్ మీడియా నుంచి బయటకు వచ్చి మీ నార్మల్ స్కూల్స్కి వెళ్ళాలని కోరుకోండి. దట్ ఈస్ ఇంపార్టెంట్, దట్స్ వాట్ టీచెస్ యూ, రైట్? ఆల్ ద వెరీ బెస్ట్ పీపుల్ అండ్ ఆల్ ద బెస్ట్ ఫర్ యువర్ ఫ్యూచర్. ఆ మధ్యలో పేజ్ అనేది బాగా రాసుకుంటారు, మీకు మీరు కార్వ్ చేసుకుంటారు అని మేము ఆశిస్తున్నాము. థ్యాంక్ యూ సో మచ్ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. సార్, ఓవర్ టు యూ సార్. థ్యాంక్ యూ డాక్టర్ భవన్. అట్లానే మరి వై నాగేశ్వరరావు గారు, నేను ఒకే పాఠశాలకు వెళ్ళినప్పుడు మా ఇద్దరికి 6th క్లాస్లో చెప్పులు ఉండేవి కాదు. ఆ రోజుల్లో మా చెప్పులు కొనుక్కోవడం మాకు లగ్జరీ. చెప్పులు లేకుండా జెడ్పీ హై స్కూల్కి వెళ్ళి చదువుకున్న వాళ్ళం మేము. అంటే అటువంటి స్థితి నుండి వచ్చి ఇవాళ మరి వైఎన్ఆర్ గారు ఎవరిని అడిగినా చెప్తారు విజయవాడలో పాపులర్ కెమిస్ట్రీ లెక్చరర్ ఎవరు అంటే వైఎన్ఆర్. కాబట్టి వైఎన్ఆర్ గారు ఇంతకు ముందు వారి మెమోరియల్ ఎందుకంటే వారి నుంచి మీరు ఉత్తేజం పొందాలి ఇవ్వాలి. మరి మధ్యతరగతి, దిగువ మధ్యతరగతి కుటుంబం నుంచి వచ్చి మరి అంచులంచులుగా ఎదిగి ఇవాళ అనేక మంది డాక్టర్లని ఇంజనీర్లని తయారు చేసినటువంటి వైఎన్ఆర్ గారు. సో కాబట్టి వారి నుంచి ఉత్తేజం పొందాలని మేము కోరుకుంటాం. థ్యాంక్ యూ డాక్టర్ భవన్. అండ్ మరి ఒక్కసారి మరి ఇవాళ మన టాపిక్ ఏంటంటే అచీవింగ్ యువర్ డ్రీమ్స్ అన్నప్పుడు ఒకసారి మీరు అందరూ చాలా హుషారుగా ఉన్నారు, పిల్లలందరూ మీ హుషారైనటువంటి ముఖాలు చూడగానే నేను స్కూల్లో మా టీచర్ చెప్పినటువంటి శ్లోకం గుర్తొచ్చింది, అది ఒకసారి మీకు గుర్తు చేస్తాను. అమంత్రం అక్షరం నాస్తి, నాస్తి మూలం అనౌషధం, అయోగ్య పురుషో నాస్తి, యోజకాస్తత్ర దుర్లభ. మీ వెలుగుతున్న ముఖాలు చూడగానే ఆ శ్లోకం గుర్తొచ్చింది నాకు. అమంత్రం అక్షరం నాస్తి, పవిత్రమైన మంత్రాన్ని తయారు చేయడానికి పనికిరాని అక్షరమే లేదట. ఎవ్రీ లెటర్ ఇన్ ద ఆల్ఫాబెట్స్ ఇస్ యూస్ఫుల్ ఇన్ మేకింగ్ మంత్ర. ఇన్ ఏ సిమిలర్ వే, నాస్తి మూలం అనౌషధం. ఈ సృష్టిలో 550,000 రకాలు పుష్పించే మొక్కలు ఉన్నాయి. ప్రతి మొక్కలో కూడా ఔషధ గుణం ఉన్నదట. నీకు నాకు తెలియకపోవచ్చు. నీకు నాకు తులసి మొక్క, వేప, పసుపు మొక్క ఇలాంటివి మాత్రమే ఔషధ గుణాలు ఉన్న మొక్కలుగా మనకు తెలుసు. కానీ ఎవ్రీ ప్లాంట్ హ్యాజ్ ఇట్స్ ఓన్ మెడిసినల్ వాల్యూ. యు మే నాట్ బి నోయింగ్, ఐ మే నాట్ బి నోయింగ్. ఇన్ ఏ సిమిలర్ వే, అయోగ్య పురుషో నాస్తి. యు విల్ నాట్ ఫైండ్ ఎ సింగిల్ హ్యూమన్ బీయింగ్ ఆన్ దిస్ ప్లానెట్ హూ ఈస్ ఇన్కేపబుల్ ఆఫ్ డూయింగ్ వండర్ఫుల్ థింగ్స్. ఎవ్రీ హ్యూమన్ కెన్ డూ మిరికల్స్. ఎవ్రీ స్టూడెంట్ కెన్ డూ వండర్స్. ఎవ్రీ చైల్డ్ కెన్ డూ మిరికల్స్. Such a potential energy you have, such an unlimited power of thinking you have, then you may raise doubts. Sir, is it true? If it is true, why every child is not getting admission in IIT? Why every child is not getting admission in medicine? The reason is yojakas tatra durlabha. To identify the intelligence you have and to utilize it in proper way is a difficult task. Once you realize that you are intelligent, once you feel that you are intelligent, nobody can stop your success.
and you will never find the word impossible in your dictionary, and you will make the word impossible as it's possible. Basically, you are all intelligent. Now tell me, how many of you feel that you are intelligent? Raise hands. How many of you feel that you are all intelligent? So everybody has raised hand. So that's fine. When everybody feels that intelligent, now the point comes. Everyone sitting here feels that they're all intelligent. Everyone feels that intelligent. Fine, very good. When you feel that you are intelligent, how many of you want to dream? Everybody dreams. Everybody has dreams. So now it's very common. So what should be your dream? So mana padukogane mana antarlenanga mana mastishkamlo mana medadulo manaki ye korikalu unnayo aa korikalku anuguranga manaku teliyakundane manaki kalalu ostu untayi. Meeru okaru doctor ayinattu kala raavachu, okaru engineer ayinattu kala raavachu, okaru collector ayinattu kala raavachu, okaru ee rashtra mukhyamantri ayinattu kala raavachu, ఒకళ్ళు మంచి సినిమా యాక్టర్ అయినట్టు కలర్ రావచ్చు, ఒకళ్ళు విదేశాలు వెళ్ళి అద్భుతంగా రాణిస్తున్నట్టు కలలు రావచ్చు. కలలు రావటం అనేటువంటిది సహజమైనటువంటి పరిణామం. ఆ వచ్చినటువంటి కలల్ని ఆలోచన రూపంలోకి మార్చుకొని, ఆ ఆలోచనల్ని క్రియారూపంలోకి మార్చుకొని సాధించటం ఎలా, దట్ ఈస్ ద టుడేస్ టాపిక్. సో టుడేస్ టాపిక్ డ్రీమ్స్, థాట్స్, యాక్షన్స్, అచీవ్మెంట్. That what we call the tagline is achieving your dreams. Achieving your dreams ante ardham enti? Kalalu kanandi. Aa kanna kalalni aalochan roopamloki teeskunrandi. Aa aalochanni kriya roopamloki, pani cheyadam roopamloki teeskunrandi, sadhinchandi. So that is called as achieving your dreams. Kabatti mottamota meeku aa kala raavali ante మొట్టమొదటి మీకు ఏం ఉండాలి అంటే కోరిక ఉండాలి. యూ షుడ్ హ్యావ్ ఎ ఫ్యాషన్, యూ షుడ్ హ్యావ్ ఎ బర్నింగ్ డిజైర్. అవుట్ ఆఫ్ దట్ ఓన్లీ యూ కెన్ గెట్ ఎ డ్రీమ్స్. నౌ వెన్ ఎవర్ ఐఎమ్ టాకింగ్ బర్నింగ్ డిజైర్, మై డియర్ చిల్డ్రన్, ఎప్పుడైతే నేను కోరిక అన్నానో, ఐ రికాల్ ద ఇన్సిడెంట్ హ్యాపెన్ ఇన్ ద హిస్టరీ. చరిత్రలో జరిగినటువంటి సంఘటన ఒకటి చెప్తా మీకు. కెన్ ఎనీబడి రైట్ అండ్ షో మీ దట్ ఇస్ ద I am going to ask a question. If you know the answer, write it on a paper and show it to me. Or chat box lo raayochu meeru. Type kotte na kanipistadi ikkada. So can you tell me the name of great Greek philosopher? Name of the great Greek philosopher. Can you tell me the name of the great Greek philosopher? Can you tell me the name of great Greek philosopher? Anybody? So you can write it so that I can see. Can you tell me the name of great Greek philosopher? Okay, Socrates. So Socrates is the great Greek philosopher. Okay, now the point here is Socrates ki meelanti cheyido oka meelanti koravadu okadu elli adigaata, ayya prapanchamlo meem teliyugala vallu kante ekkuva evaru leru, naaku oka chinna doubt undi clarify cheyanu cheppaata, em nanna ani adigaadu. Could you please tell me the secrets of the success and adigada abbai, nenu jeevithamlo vijayam sadhinchal anukuntunanu, aa vijayam sadhinchataniki avasaramainatuvante rahasyalu cheppamani, nenu jeevithamlo vijayam sadhinchal anukuntunanu, aa vijayam sadhinchataniki rahasyalu. Socrates, somebody wrote it very good. Vishal, fine, good. So kabatti emtanu adigadu, రెండు నెలల తర్వాత రమ్మని పంపించేశాడు, చెప్పలా. నెక్స్ట్ రెండు నెలల తర్వాత మళ్ళా వచ్చాడు, చెప్పలా. ఇంకో నెల తర్వాత రమ్మన్నాడు, మళ్ళా నెల తర్వాత వచ్చాడు. ఇక మీ ఇతను వదిలిపెట్టేటట్టు లేడని అతను ఏం చెప్పా అంటే, రేపు ఉదయం పలానా నది ఒడ్డుకు రమ్మన్నాడు. మన వాడిని నిద్రపోలా, కలలు కంటున్నాడు, రేపు సోక్రటీస్ నాకు రహస్యం చెప్తాడు, అవి అమలు చేసి నేను విజయోన్ముఖుని అవుతాను జీవితంలో అని. తర్వాత నెక్స్ట్ డే సోక్రటీస్ కంటే ముందు అతను వెళ్ళాడు, కాసేపు సోక్రటీస్ వెళ్ళాడు. అగైన్ ఈ పోజిట్ ద సేమ్ క్వశ్చన్, అదే, కుడ్ యూ ప్లీజ్ టెల్ మీ ద సీక్రెట్స్ ఆఫ్ సక్సెస్. సోక్రటీస్ అబ్బాయిని తనతో పాటు ఆ నదీ ప్రవాహంలో నడవమన్నాడు. నడుస్తూ ఉన్నారు, అబ్బాయికి మెడ వరకు నీళ్ళు వచ్చినాయి, జుట్టు పట్టుకుని నీళ్ళలో ఇట్లా ముంచేశాడు. ముంచేసిన తర్వాత మరి
ఉంచేసిన తర్వాత బాడీ అంతా బ్లూ కలర్ లోకి మారుతుంది. కొద్దిసేపు ఉంచిన తర్వాత ఇంకాసేపు వస్తే అబ్బాయి మరణిస్తాడు అనుకున్న టైంలో పైకి లేపాడు. లేకపోతే అబ్బాయి టెంపరీలో అడిగాడు, సార్ ఐ ఆస్క్డ్ వన్ స్మాల్ క్వశ్చన్ బట్ యూ హ్యావ్ ఆల్మోస్ట్ టేకెన్ మీ టు డెత్ బెడ్, వాట్ ఈస్ దిస్ అన్నాడు. నేనేదో మిమ్మల్ని చిన్న ప్రశ్న అడిగాను, నన్ను మృత్యుదేవత మొక్క ద్వారం దాకా తీసుకెళ్లి వెనక్కి తీసుకొచ్చారు, వాట్ ఈస్ దిస్ అని అడిగాడు అబ్బాయి. అంటే అప్పుడు సోక్రటీస్ అన్నాడు, బాబు నీకు నీళ్ళల్లో ఉన్నప్పుడు ఏమి కావాలనిపించింది అన్నాడు. కమా టెల్ మీ, రైట్ ఇట్ అండ్ షో మీ. నీళ్ళల్లో ఉన్నప్పుడు అతనికి ఏం కావాలనిపించింది? కెన్ యూ రైట్ ఇట్ అండ్ షో మీ? నీళ్ళల్లో ఉన్నప్పుడు చాట్ బాక్స్ లో రాయొచ్చు, కెన్ యూ టెల్ మీ వాట్ డస్ హీ నీడ్? అప్పుడు అబ్బాయి నీళ్ళల్లో ఉన్నప్పుడు అతనికి ఏం కావాలి? యా సార్, సూర్య రోట్ ఇట్ ఆక్సిజన్, వెరీ గుడ్, గివ్ హిమ్ బిగ్ హ్యాండ్ సూర్య, కంగ్రాచులేషన్ సూర్య. సో సంబడి రోట్ హరి రోట్ ఇట్ ఆక్సిజన్, వెరీ గుడ్, బ్యూటిఫుల్. కాబట్టి వెంటనే అబ్బాయి చెప్పాడు, సంబడి మండవ లవణ్య రోట్ ఇట్ కరెక్ట్లీ, గుడ్. సో కాబట్టి వెంటనే అబ్బాయి ఆక్సిజన్ తప్పిమని చెప్పాడు, సార్ నా ఆక్సిజన్ కావాలి అని. అప్పుడు సోక్రటీస్ చెప్పాడు, బాబు నీకు నీళ్ళల్లో ఉన్నప్పుడు ఆక్సిజన్ అవసరం అని ఎంత అనిపించిందో జీవితంలో విజయము సాధించాలి అనే కాంక్ష బీజాలు అనే కోరిక కనుక అందుంటే అదే విజయానికి రహస్యం. దేర్ ఇస్ నో అదర్ సీక్రెట్స్ ఆఫ్ ది సక్సెస్. కాబట్టి మీరు జీవితంలో విజయము సాధించాలి అనే కోరిక కనుక బలంగా ఉంటే, జీవితంలో విజయము సాధించాలి అనే బలీయమైన కాంక్ష కనుక ఉంటే, దట్ ఈస్ ద సీక్రెట్ ఆఫ్ ది సక్సెస్. యూ షుడ్ హ్యావ్ ఎ బర్నింగ్ డిజైర్ ఇన్ ద లైఫ్ టు అచీవ్ సంథింగ్. బికాస్ ఆఫ్ ద డిజైర్ ఓన్లీ యూ కెన్ సెట్ ఎ గోల్. Because of the desire only, you can dream. Because of the desire only, you can aim in your career. You should like. So, Kavati, you should have a burning desire. Because of desire, you can dream. And because of dream, you can aim. Kavati, ఎప్పుడైతే కోరిక ఉన్నదో, కోరిక వల్ల మీకు కోరిక వల్ల కల కనగలరు, కల వల్ల లక్ష్యం ఏర్పరచుకోగలరు. So the point here is, you should have a burning desire. Mari virandaru telivagallalani oppukunnaru, kaani andaru telivagallal ayinappudiki taragati gadilo kontha mandi fail avutunnaru, ledhu takku maatlu vastunnayi. Meeru oka chinna prayogam cheddam, mee classmate okati rendu subject fail ayyadu ledhu takku maatlu vachunnayi, mari atanu atanu ishtamaina hero heroine natinchina cinema ku pamminchadu, let him enjoy the movie, don't ask anything. 3 మాసాల తర్వాత మీరు ఆ స్టోరీ అడగండి, టైటిల్స్ దగ్గర నుండి శుభం వరకు ఒక్క సన్నివేశం మిస్ అవ్వకుండా, ఒక డైలాగ్ తప్పకుండా తన సొంత వ్యాఖ్యానాలతో 2.5 గంటల సినిమా, 3 గంటలు చెప్తాడా చెప్పడా? ఎస్ ఆర్ నో? ఎస్ అయితే రైజ్ హ్యాండ్స్. ఎస్ ఆర్ నో? సో ఎవ్రీబడి రైజ్ హ్యాండ్ చెప్తాడు. మరి నిన్న చెప్పిన A+B² ఫార్ములా ఇవాళ మర్చిపోయాడే. నిన్న తరగతి గదిలో A+B² ఫార్ములా మన మాస్టర్ అద్భుతంగా చెప్పినా ఇవాళ మర్చిపోయాడే. కానీ 3 మాసాల క్రితం చూసిన సినిమా ఇవాళ చెప్పటానికి కారణం డిజైర్. అతనికి ఆ సినిమా చూడాలి అనే కోరిక ఉన్నది. దానివల్ల ఏమైంది? బికాస్ ఆఫ్ డిజైర్ హీ డెవలప్డ్ ఇంట్రెస్ట్. కోరిక వల్ల అతనికి ఆసక్తి ఏర్పడింది. సినిమా చూడాలి అనే కోరిక వల్ల అతనికి ఆసక్తి ఏర్పడింది. ఎక్కడైతే ఒక విద్యార్థికి ఆసక్తి ఉన్నదో, వెన్ దెర్ ఇస్ ఇంట్రెస్ట్ యూ కెన్ హ్యావ్ లాట్ ఆఫ్ కాన్సన్ట్రేషన్. ఆసక్తి వల్ల ఒక విద్యార్థి మదిలో కాన్సన్ట్రేషన్, ఏకాగ్రత పెరుగుతున్నది. ఎక్కడైతే నీకు ఆసక్తి ఉన్నదో, అప్పుడు నీ మెదడులో ఉన్న నాడీ కణాలన్నీ కేంద్రీకృతమై ఆ చూసేదాన్ని, వినేదాన్ని, చదివేదాన్ని అద్భుతంగా గ్రహిస్తాయి. గ్రహించి బలంగా ముద్ర వేస్తాయి. ఎప్పుడైతే ఏకాగ్రత ఎక్కువగా ఉన్నదో, అప్పుడు చూసినది, విన్నది, చదివింది, గ్రహించి మెదడులో ఉన్న నాడీ కణాల్లో ముద్ర పడుతుంది. సో వెన్ ద కాన్సన్ట్రేషన్ ఇస్ మోర్, రిటెన్షన్ ఇస్ పవర్ఫుల్. వెన్ ద రిటెన్షన్ ఇస్ పవర్ఫుల్, రికాల్ ఈస్ సో సింపుల్ ప్రాసెస్. ఎప్పుడైతే మెదడులో బలంగా ముద్రపడిందో ఒక విషయం, తిరిగి జ్ఞప్తి తెచ్చుకోవడం అనేది చాలా సులభం. కాబట్టి 3 మాసాల క్రితం అతను చూసినటువంటి సినిమా ఏమైంది? అతను ఆసక్తితో చూశాడు.
ఏకాగ్రతతో చూశాడు కాబట్టి చూసిన విషయాలన్నీ మెదడులో బలంగా ముద్రపడ్డాయి కాబట్టి 3 నెలలు అయిన తర్వాత టక్కగా చెప్పేశాడు కానీ ఇవాళ తరగతి గదికి సినిమా చూడాలని కోరిక ఎంత కోరికతో వెళ్ళాడు నేర్చుకోవాలి ఇవాళ మాస్టర్ చెప్పేదంతా నేర్చుకోవాలి అనే కోరికతో వెళ్ళా దట్ ఈస్ ద రీజన్ అంతేగాని అబ్బాయి తెలివి తక్కువ వాడి వల్ల మర్చిపోలా తెలివి తక్కువ వాడి వల్ల ఫెయిల్ అవ్వాలా ఈజ్ ఇంటెలిజెంట్ అండ్ రిమెంబర్ ద బ్రెయిన్ ఆఫ్ యువర్స్ ఈజ్ ఈక్వల్ టు ద వెయిట్ ఆఫ్ ద బ్రెయిన్ ఆఫ్ ఐన్స్టీన్ న్యూటన్ ఎడిసన్ సివి రామన్ రవీంద్రనాథ్ ట్యాగూర్ వెన్ దే డిడ్ వండర్ఫుల్ థింగ్స్ వై కాంట్ యూ బేసికల్లీ యు ఆర్ ఇంటెలిజెంట్ యు ఆర్ నాట్ ఇన్ఫీరియర్ టు ఎనీబడి యు ఆర్ ఈక్వల్లీ కాంపిటెంట్ టు గెట్ వాట్ యు వాంట్ ఇన్ యువర్ లైఫ్ such a potential energy you have such a tremendous levels of energy you have kabatti meer evarikante teesukovali anantamaina shakti meelo unnadi visheshamaina pragna paatu vallu unnai adbhutalu srushtinchagaligina satta meelo unnadi kaani ninna cheppina a plus b whole square marchi potaniki kaaranam enti ante aa nerchukovali paatam ardham chesukovali ane sankalpam ane korika ane dahinchu poye korika meelo lekapovatam vallu marchipoyaru kaani అదే సినిమా చూడాలనేటువంటి కోరిక వల్ల మీరు 3 నెలల తర్వాత కూడా సినిమా చెప్తారు ఆ 3 నెలల తర్వాత సినిమా చెప్తున్నారంటే దట్ రిఫ్లెక్ట్స్ దట్ ఇండికేట్స్ దట్ టెల్స్ దట్ ఎంప్లాయ్స్ దట్ యు ఆర్ ఇంటెలిజెంట్ ఇవాళ చూసిన సినిమా 3 నెలల తర్వాత చెప్తున్నాం అంటే మీరు ఎంత తెలివిగల వాళ్ళో చెప్తున్నారు కానీ ఏ ప్లస్ బి హోల్ స్క్వేర్ ఫార్ములా ఎందుకు మర్చిపోయాము అంటే ఆ కోరిక లేదు నేర్చుకోవాలని తపన లేదు నేర్చుకోవాలని ఫలితంగా మీలో ఆసక్తి ఏర్పడాల ఆసక్తి లేకపోవటం వల్ల మెదడులో ఏకాగ్రత లోపించింది ఏకాగ్రత లోపించడం వల్ల చదివింది మెదడులో ముద్రపడట్లా మెదడులో ముద్రపట్టలేదు గుర్తు సో బేసికలీ యు ఆర్ ఆల్ ఇంటెలిజెంట్ యూ షుడ్ హ్యావ్ ఎ బర్నింగ్ డిజైర్ ఎప్పుడైతే మీకు కళ ఉందో కళ నుంచి ఎప్పుడైతే కోరిక ఉందో కోరిక నుంచి కళ వస్తుంది కళ ద్వారా యూ కెన్ సెట్ ఏ యూ కెన్ సెట్ ఎ గోల్ సో కళలు సాధించడం అంటే గోల్స్ ఏర్పరచుకుని సాధించడమే అందువల్లే ఆ కళల్ని ఆ ఆలోచన రూపంలోకి మార్చుకోవాలి మనకి కళలో ఏమొస్తాయో కళలో డాక్టర్ అవ్వాలి అనేటువంటిది వచ్చింది దాన్ని ఆలోచన రూపంలోకి మారిస్తే అది లక్ష్యం అవుతుంది సో యువర్ గోల్ ఈజ్ టు బికమ్ ఎ డాక్టర్ యువర్ గోల్ ఈజ్ టు బికమ్ ఎన్ ఇంజనీర్ యువర్ గోల్ ఈజ్ టు బికమ్ ఎ కలెక్టర్ So, kabatti dreams can be transformed into thoughts which are known as goals. Kabatti kalal nunchi meer goals set pochukunnaru. Aa goals nu sadhinchatame meer achieving your dreams. Man title achieving your dreams. Kabatti goals nu sadhinchatame lakshyanni sadhinchatame mana yokka uddesham. So, kabatti em enduku manam lakshyam erparchukovali ante progressive realization of what the goals is known as success vijayam ante emti asla prati vidyarthi mee vidyarthi jeevithamlo samonnatamaina lakshyanu lekparchukoni kramanugatanga sadhinchukunto munduku velatame vijayamu if ante what do we mean by success progressive realization of what the goals is known as success ante prati vidyarthi తన విద్యార్థి జీవితంలో సమోన్నతమైన లక్ష్యాలను ఏర్పరచుకోవాలి టెన్త్ క్లాస్ పిల్లలు ఉన్నారు పాస్ అవటం మీ లక్ష్యం కాదు లో ఏమ్ ఇస్ ఎ క్రై మీరు తెలివి గల వాళ్ళు మీరు అందరూ అద్భుతమైన శక్తియుక్తులు ఉన్నాయి ప్రతిభా పాట వాళ్ళు ఉన్నాయి మరి పాస్ అవటం అనేది మీ మీ శక్తికి అనుకూలంగా కాకుండా మీ తెలివితేటలకు అనుకూలంగా కాకుండా తక్కువ స్థాయిలో లక్ష్యం ఏర్పరచుకుంటున్నారు మీరు కాబట్టి ఆ లో ఏమ్ ఈజ్ ఎ క్రైమ్ అనమాట అసలు కాబట్టి మొట్టమొదట మీ యొక్క లక్ష్యం 10 గ్రేడ్ పాయింట్స్ అవుట్ ఆఫ్ 10 గ్రేడ్ పాయింట్స్ రావాలా యూ షుడ్ స్కోర్ 10 గ్రేడ్ పాయింట్స్ అవుట్ ఆఫ్ 10 గ్రేడ్ పాయింట్స్ అది సమోన్నతమైన లక్ష్యం దట్ యూ విల్ గెట్ స్టేట్ ఫస్ట్ ర్యాంక్ యువర్ గోల్ షుడ్ బి టు స్కోర్ స్టేట్ ఫస్ట్ ర్యాంక్ టు గెట్ స్టేట్ ఫస్ట్ ర్యాంక్ దట్ ఈస్ ఎ వర్దీ గోల్ ఇఫ్ యూ అచీవ్ ఇట్ వీ కాల్ ఇట్ ఎస్ ఎ సక్సెస్ రేపు ఇంటర్మీడియట్ లో ఎంపీసీ గ్రూప్ తీసుకుని చదువుతున్నారు ఈ దేశంలో అత్యున్నత విద్యా ప్రమాణాలతో ఇంజనీరింగ్ విద్యను అందిస్తున్న ఐఐటిలో నాకు సీట్ రావాలి వచ్చింది వీ కాల్ ఇట్ యాజ్ ఎ సక్సెస్ ఆల్ ఇండియా ఇన్స్టిట్యూట్ ఆఫ్ మెడికల్ సైన్సెస్ న్యూఢిల్లీలో నాకు ఎంబీబీఎస్ సీట్ రావాలి వచ్చింది సక్సెస్
MBBS లో గోల్డ్ మెడల్ తెచ్చుకోవాలి, తెచ్చుకున్నారు సక్సెస్. పీజీ ఎంట్రన్స్ లో మంచి ర్యాంక్ వచ్చి నాకు ఎండి న్యూరాలజీ కావాలి, వచ్చింది సక్సెస్. సో కాబట్టి ప్రోగ్రెసివ్ రియలైజేషన్ ఆఫ్ వర్ది గోల్స్ ఈజ్ నోన్ యాజ్ సక్సెస్. ప్రతి విద్యార్థి జీవితంలో సమున్నతమైన లక్ష్యాలు నేర్పర్చుకొని క్రమానుగతంగా ఒకదాని తర్వాత ఒకటి సాధించుకుంటూ ముందుకెళ్ళడం విజయం. ఎవ్రీబడి వాంట్స్ సక్సెస్. ప్రతి విద్యార్థి విజయం సాధించాలనుకుంటాడు. విజయం ఉన్నప్పుడే సంతోషం ఉంటుంది, విజయం కలిగినప్పుడే ఆనందం ఉంటుంది. కాబట్టి విజయం సాధించడానికి మీకు కావాల్సింది ఏమిటి అంటే, ది ఫస్ట్ అండ్ ఫోర్ మోస్ట్ థింగ్ ఈజ్ సెట్ ఏ వర్దీ గోల్. సో కాబట్టి మొట్టమొదట వర్దీ గోల్, ఒక సమోన్నతమైనటువంటి లక్ష్యాన్ని నేర్పర్చుకోవాలి మీరు అందరూ. తర్వాత ఆ సమోన్నతమైన లక్ష్యం ఏర్పరచుకున్న తర్వాత ఆ లక్ష్య సాధనకు మీకు ఏం కావాలి, వాట్ ఈస్ ద ఫస్ట్ అండ్ ఫోర్ మోస్ట్ థింగ్ యూ షుడ్ హ్యావ్ ఇస్ ది ఫస్ట్ అండ్ ఫోర్ మోస్ట్ థింగ్ యూ షుడ్ ఈస్ హ్యావింగ్ ఏ బిలీఫ్ ఇన్ యువర్ క్యాపబిలిటీస్, వాట్ వి కాల్ ఇట్ ఎ సెల్ఫ్ కాన్ఫిడెన్స్. ది ఫస్ట్ అండ్ ఫోర్ మోస్ట్ థింగ్ ది ఫస్ట్ అండ్ ఫోర్ మోస్ట్ థింగ్ యూ నీడ్ టు అచీవ్ యువర్ గోల్ ఈస్ సెల్ఫ్ కాన్ఫిడెన్స్. మీ మీద మీకు నమ్మకం ఉండాలి. ఎస్ ఐఎమ్ ఇంటెలిజెంట్, ఐ ఫీల్ ఇంటెలిజెంట్, ఐఎమ్ నాట్ ఎనీ ఇన్ఫీరియర్ టు ఎనీబడి, ఐఎమ్ ఈక్వల్లీ కాంపిటెంట్ టు గెట్ వాట్ ఐ వాంట్ ఇన్ మై లైఫ్, సచ్ ఎ పొటెన్షియల్ ఎనర్జీ ఐ హ్యావ్, సచ్ ఎ ట్రెమెండస్ ఎనర్జీ లెవెల్స్ ఐ హ్యావ్ అనే భావన నర నరాన ఇంకిపోయి ఉండాలి. నేను తెలియగలవాడిని, నేను ఎవరికంటే తీసుకోను, నాలో అద్భుతమైన శక్తిలు ఉన్నాయి, అపారమైన తెలివితేటలు ఉన్నాయి, విశేషమైన ప్రజ్ఞా పాఠవాలు ఉన్నాయి, జీవితంలో నేనేమైతే అనుకున్నానో అది సాధించగలిగే సత్తా నాలో ఉన్నది. ఈవేళ నేను 10వ తరగతిలో రాష్ట్ర స్థాయిలో ప్రథమ ర్యాంకు తెచ్చుకోవాలని లక్ష్యాన్ని ఏర్పరచుకున్నాను, అది తెచ్చుకోగలను అనేటువంటి నమ్మకం మీ మీద మీకు ఉండాలి. వెన్ యూ డోంట్ హ్యావ్ వెన్ గోల్ ఆర్ వెన్ యూ డోంట్ బిలీవ్ బై యువర్ సెల్ఫ్, హూ కెన్ బిలీవ్ యూ? మిమ్మల్ని మీరే నమ్మకపోతే మిగతా వాళ్ళు ఎలా నమ్ముతారు? కాబట్టి ఒక వ్యక్తి తన మీద తనకి నమ్మకం ఏర్పరచుకున్నాక అద్భుతాలు సాధించగలడు. ఆ నమ్మకం లేనప్పుడు ఏమీ సాధించలేడు. ఉదాహరణకి ఒక 90-80 సంవత్సరాల క్రితం భీమవరం ప్రాంతంలో చిన్నప్పుడే తండ్రిని కోల్పోయాడు ఒక అబ్బాయి. 2 సార్లు మెట్రికులేషన్ తప్పాడు. 3వసారి వాళ్ళ అమ్మగారు పిలిచి డబ్బులు ఇచ్చి రాజమండ్రి వారికి ఛార్జీలు, ఆంధ్రా యూనివర్సిటీ మెట్రికులేషన్ ఫీజు అన్నారు. అమ్మ డబ్బులు ఎక్కడే అన్నారు. డబ్బులు ఎక్కడే అంటే, నాకున్న ఒక్క నగ నీ కోసం అమ్మేశారా అంది ఆవిడ. అయ్యో అమ్మ నా కోసం నగ అమ్మింది, అమ్మ కోసం పాస్ అవుదాం అని చెప్పి మెట్రికులేషన్ పాస్ అవ్వాలని లక్ష్యం పెట్టుకున్నాడు, పాస్ అవ్వగలని నమ్మకం పెట్టుకున్నాడు, పాస్ అయ్యాడు. మద్రాసు వెళ్ళాడు. మద్రాసు వెళ్ళి రామకృష్ణ మిషన్ వాళ్ళని కలిసి, నేను సన్యాసిని అవుతాను, సేవ చేస్తాను మనుషులందరికీ అన్నాడు. నువ్వు 15 సంవత్సరాల కుర్రాడివై ఇప్పుడు సన్యాసి అవటం ఏమిటి, నువ్వు ఒక పని చేయి, నిన్ను ఇంటర్మీడియట్ లాంటి కోర్సు చేర్చి మెడిసిన్ చదివిస్తాం, డాక్టర్గా సేవలు అందించుకున్నారు. అట్లానే చేశారు. కానీ అతను లక్ష్యం లేదు, అట్లానే ఏదో వాళ్ళు చదివిస్తున్నారు, ఈయన చదువుతున్నాడు, కానీ ఒక నమ్మకం కూడా లేదు తన మీద. MBBS డిగ్రీ కంటే ఇవ్వల సర్జరీ పేపర్లో ఫెయిల్ అయ్యాడు, తక్కువ డిగ్రీ ఇచ్చాడు. ఆ టైంలో వాళ్ళ బాబాయ్ స్ప్రూ వ్యాధితో మరణిస్తాడు. అప్పుడు మొట్టమొదటిసారిగా అబ్బాయి చెల్లించాడు, ఒక డాక్టర్ని అయి ఉండి నా సొంత కుటుంబ సభ్యుడైన మా బాబాయ్ని కాపాడుకోలేకపోయాను, వాట్ ఈస్ దిస్ అని చెల్లించి అతను లక్ష్యం పెట్టుకున్నాడు. స్ప్రూ వ్యాధి ఎందుకు వస్తుంది, దానిని నివారించడానికి మందు ఏమిటి, అప్పుడు దాకా ఎవరికి తెలియదు స్ప్రూ వ్యాధి ఎందుకు వస్తుంది, మందు ఏమిటి అని. ప్రపంచంలో అన్ని చోట్ల పరిశోధనలు జరుగుతున్నాయి. అందరికంటే ముందుగా తన మీద తనకు నమ్మకం ఏర్పరచుకున్న ఈ అబ్బాయి, మెట్రికులేషన్ 2 సార్లు తప్పిన ఈ అబ్బాయి, అయ్యా మనం తీసుకునే ఆహారంలో బి కాంప్లెక్స్ గ్రూప్కు చెందిన పోలిక్ ఆమ్లం అనేది లేకపోవడం వల్ల వ్యాధి వస్తుంది, ఆ పోలిక్ ఆమ్లం తీసుకుంటే మనం ఆ వ్యాధిని నివారించవచ్చని ప్రపంచానికి సాటి చెప్పాడు. తన మీద తనకి నమ్మకం ఏర్పరచుకున్న తర్వాత, తన మీద తనకు ఆత్మవిశ్వాసం పెంపొందించుకున్న తర్వాత. కాబట్టి సో అంతటితో ఆగల హిస్టరీ. అమెరికా వెళ్ళాడు. అమెరికా వెళ్ళి మరి ఆ రోజులు ప్రయోగాలు చేస్తూ ఉంటే ప్లేగు వ్యాధి ప్రబలంగా ఉండే, చాలా మంది చనిపోతూ ఉండేవారు ప్లేగు వ్యాధి వాళ్ళు. ఎందుకంటే
ప్లేగు వ్యాధిని నివారించే యాంటీబయాటిక్ ఆ రోజు లేదు. ఆ టైంలో అరోమైసిన్ టెట్రాసైక్లిన్ లాంటి యాంటీబయాటిక్స్ కనుక్కొని ప్లేగు వ్యాధిని నివారించి కొన్ని వేల మంది ప్రాణాలు కాపాడాడు. మరి లివింగ్ సెల్స్ యూటిలైజ్ ఎనర్జీ ఇన్ ద ఫార్మ్ ఆఫ్ ఏటీపీ, ఆ ఏటీపీ నిర్మాణాన్ని ప్రొఫెసర్ లిప్మన్ తో కలిసి కనుక్కున్నాడు. అట్లానే బోధకాలకు మందు కనుక్కున్నాడు. మరి ఆయన నేను 2012లో మొదటిసారి యుఎస్ వెళ్ళినప్పుడు హార్వర్డ్ యూనివర్సిటీకి వెళ్ళారు. అంటే హార్వర్డ్ యూనివర్సిటీ అనేది వరల్డ్ టాప్ 5లో ఒక యూనివర్సిటీ. ఆ యూనివర్సిటీలో ఇప్పుడు నేను చెప్పిన అబ్బాయి కంచు విగ్రహం పెట్టి గౌరవిస్తూ కింద రాశారు, సైంటిస్ట్, హ్యూమనిస్ట్, టీచర్, ఫిలాసఫర్, తత్వవేత్త, శాస్త్రవేత్త, మానవతావాది, ఉపాధ్యాయుడు. కెన్ యూ టెల్ మీ హూ ఇస్ హీ? ఆయన పేరేంటో చెప్పగలరా? మీరు ఎవరన్నా రాయి రాసి పెట్టగలరా? హూ ఇస్ హీ? వాట్ ఈస్ నేమ్? హిజ్ నేమ్ ఈస్ డాక్టర్ ఎల్లా ప్రగడ సుబ్బారావు. Yes, somebody, Nikhil wrote it very clearly. Good, congrats, Dr. Ella Pragat Subbar. Look at here. Nobel Bahumati Pradhana Karyalayamlo ayana photograph petti gaurivistunnaru. Chanipoyina vallaku Nobel Bahumati evaru? Ayana telluvaru javuna brain lo raktanaalalu chitli cerebral hemorrhage tho chanipoyaru. Kabatti ayana gauravam, ayana photo Nobel Bahumati Pradhana Karyalayamlo petti gaurivistunnaru. Look at. కాబట్టి ఒక మనిషి తన మీద తనకి నమ్మకం ఏర్పరచుకున్న తర్వాత అద్భుతాలు చేయగలడు. కాబట్టి ఆత్మవిశ్వాసం నీ ఆయుధం అయితే విజయము నీ బానిస అవుతుంది అని చెప్తారు. ఆత్మవిశ్వాసం నీ ఆయుధం అయితే విజయము నీ బానిస అవుతుంది అంటారు. అందువల్లే ఒక పర్యాయం స్వామి వివేకానంద చెప్తారు. ఏమని చెప్తారంటే స్వామి వివేకానంద, సో ఈ ప్రపంచ చరిత్ర అంతా కూడా ఆత్మవిశ్వాసం కలిగినటువంటి వ్యక్తుల యొక్క చరిత్రే ఈ ప్రపంచ చరిత్ర. ఆత్మవిశ్వాసం కలిగినటువంటి వ్యక్తుల యొక్క చరిత్రే ఈ ప్రపంచ చరిత్ర అని చెప్తాడు వివేకానంద. అనేక మంది పుడుతూ ఉన్నారు, మరణిస్తూ ఉన్నారు, బట్ వీ డోంట్ రిమెంబర్ ఆల్ దోస్ పీపుల్. బట్ వీ రిమెంబర్ ద పీపుల్ హూ ఆర్ హ్యావింగ్ సెల్ఫ్ కాన్ఫిడెన్స్. ఆత్మవిశ్వాసం కలిగినటువంటి వ్యక్తుల యొక్క చరిత్ర మాకు గుర్తుపెట్టుకుంటు చరిత్ర. లుక్ ఎట్ దిస్. సో ద ఫస్ట్ అండ్ ఫోర్మోస్ట్ థింగ్ you need is you should have self confidence. Mee meeda meeku nambakam undalu. Oka sari meeru aatma vishwasanni ganaka pempandinchukunte meeru adbhutalu srushtinchagalaru. Kabatti modatiga meeku kavalsindi enti ante meeku aatma vishwasam. So Surya wrote it very clearly, ella parisubbar. So kabatti aatma vishwasanni pempandinchukondi. Manam lakshyalanu sadhinchadaniki ఆత్మవిశ్వాసం, ఎంతటి ఆత్మవిశ్వాసం ఉండాలో చెప్తా. ఒక పర్యాయం సూర్య భగవానుడు అస్తమిస్తూ, నేను అస్తమిస్తున్నాను, ఈ సువిశాలమైన ప్రపంచానికి కాంతి ఎలా అని బాధపడుతూ ఉన్నాడు. అప్పుడు మన దీపావళి రోజున మన వీధి మన గుమ్మం ముందు పెట్టుకునేటువంటి చిన్న ప్రమిది చెప్పిందట, మహాప్రభు ఈ ప్రపంచానికి మొత్తానికి కాంతిని నేనిస్తాను, మీరు విచారించకండి అని చెప్పిందట. లుక్ ఎట్ ఇట్స్ కాన్ఫిడెన్స్. Look at its confidence. Oka room ku kuda kaanti nevvaleni premeda prapanchaniki mottaniki kaanti isthanu ani cheptu. Look at its confidence. Dani meeda daniki enta namakam gamaninchandi. Ante namakam mee meeda meekunna rojuna mee vijayanni evaru aapaleru. Mee nikantulo asadhyam ane padam kanapadadu. Asadhyam place lo adi susadhyanga marutundi. Bhagavantudu kuda mee vijayanni aapaledu when you have a strong self confidence. Kabatti mottamottuga మీరు అనుకున్నటువంటి లక్ష్యాన్ని సాధించడానికి మీకు అవసరమైనటువంటిది సెల్ఫ్ కాన్ఫిడెన్స్. వాట్ వి కాల్ ఇట్ ఇస్ ఆత్మవిశ్వాసం. మీ లక్ష్యాలు ఎప్పుడు కూడా మూడు రకాలుగా ఉంటాయి. ఏ వ్యక్తి జీవితంలోనైనా, ఒక రాజకీయ నాయకుడి జీవితంలోనైనా, ఒక ఉద్యోగ జీవితంలోనైనా, ఒక కుటుంబ సభ్యుడి జీవితంలోనైనా లక్ష్యాలు మూడు రకాలుగా ఉంటాయి. స్వల్పకాలిక లక్ష్యాలు, మధ్యకాలిక లక్ష్యాలు, బహుకాలిక లక్ష్యాలు, లేదా జీవితాశయం. మొట్టమొదటి వన్ ఇయర్ ఆర్ టూ ఇయర్స్ లో సాధించే లక్ష్యం, మీరు 10th క్లాస్ పిల్లలందరి యొక్క లక్ష్యం, షార్ట్ టర్మ్ గోల్ టు స్కోర్ 10 grade points అవుట్ ఆఫ్ 10 grade points. 9th క్లాస్ వాళ్ళు కూడా అదే, దట్ ఈస్ షార్ట్ టర్మ్ గోల్. ఇఫ్ యూ వాంట్ టు బికమ్ ఎ డాక్టర్, డాక్టర్ అని కలగన్నారు, ఆ లక్ష్యం మిడ్ టర్మ్ గోల్, 6-7 సంవత్సరాల్లో సాధించే లక్ష్యం. ఒక ఇంజనీర్ అవ్వాలని కలగన్నారు, మిడ్ టర్మ్ గోల్. ఒక కలెక్టర్ అవ్వాలని కనుగొన్నారు, 6-7 సంవత్సరాలు సాధించే లక్ష్యం.
థర్డ్ దే ఆర్ నోన్ యాజ్ మిడ్ టర్మ్ గోల్స్. ఒక డాక్టర్గా జీవితాంతం పేషెంట్స్ ని రక్షిస్తూ సమాజ సేవ చేయాలనుకున్నారు లైఫ్ అంబిషన్, దట్ ఈస్ అ లాంగ్ టర్మ్ గోల్. కాబట్టి యువర్ గోల్ షుడ్ యూ షుడ్ డివైడ్ యువర్ గోల్స్ ఇన్ టు త్రీ కేటగిరీస్, షార్ట్ టర్మ్ గోల్స్, మిడ్ టర్మ్ గోల్స్ అండ్ లాంగ్ టర్మ్ గోల్స్. యువర్ షార్ట్ టర్మ్ గోల్ షుడ్ బి టు స్కోర్ 10 గ్రేడ్ పాయింట్స్ అవుట్ ఆఫ్ 10 గ్రేడ్ పాయింట్స్. వెన్ యూ స్కోర్ ఇట్ యూ విల్ గెట్ సక్సెస్. వెన్ యూ గెట్ సక్సెస్ యూ విల్ బి హ్యాపీ, యువర్ పేరెంట్స్ విల్ హ్యాపీ, యువర్ ఫ్యామిలీ మెంబర్స్ విల్ హ్యాపీ, యువర్ టీచర్స్ విల్ బి ద మోస్ట్ హ్యాపీయెస్ట్ పీపుల్, యువర్ ప్రిన్సిపల్ కరస్పాండెంట్ అండ్ ఎవ్రీ మ్యాన్ ఎవ్రీ part of your management will feel very happy. So you are not only be happy, but you are making others also happy. What a great it is. Meer santoshanga undukunda migitha varini kuda santoshanga pedutunaru antakante jeevithamlo gopatanam enti. Kabatti mee yokka short term goal to score 10 great points out of 10 great points. So kabatti aa goal anedi eppudu kuda smart ga undali. Your goal should be smart. You put to score 10 grade points out of 10 grade points, a smart one. S stands for specific. Mee lakshyam nirdishtanga undali. 10th class pass outam, not a specific goal. Naaku anni subjects lo 10 points out of 10 rochi 10 grade point 10 raavali, specific, measurable. Ippudu adi techukovadaniki ippudu enno vastunnayi, paatha parikshalo enno vachunnayi, rep one vastane ani measure chesukune vidhanga undali. Achievable. It is achievable. Nowadays, most of the children are getting 10 grade points out of 10 grade points. Not only that, in recently concluded the NEET examination, you might be surprised to know, out of 10 lakhs children, two students scored 100%, 720 marks out of 720. NEET pariksha 720 marks undi. ఇద్దరు విద్యార్థులకి 10 లక్షల మంది పైన రాసిన పరీక్షల్లో ఇద్దరు విద్యార్థులు 720 వచ్చినాయి కాంపిటేటివ్ ఎగ్జామ్లో. వాట్ ఎ గ్రేట్ ఇట్ ఈస్. కాబట్టి అక్కడే సాధ్యమైనప్పుడు, కాంపిటేటివ్ ఎగ్జామ్లోనే సాధ్యమైనప్పుడు 10th క్లాస్లో ఎందుకు సాధ్యపడదు? సో ఇట్ ఈస్ అచీవబుల్, ఇట్ ఈస్ రియలిస్టిక్. మీ గోలు వాస్తవికంగా ఉన్నది. టీ మీన్స్ టైమ్ బౌండ్, విత్ ఇన్ 1 or 2 ఇయర్స్లో సాధ్యం. So the first and foremost thing to achieve your goal is self-confidence. The first and foremost thing to achieve your goal is self-confidence. After self-confidence, what you should have? You should think positively. You should think positively. You should think positively. And the dreams should be transformed into thoughts. Dreams should be transformed into thoughts. Thought should be transformed into actions. When you implement this action, you will achieve. Kabatti how do kabatti meeku vache kalalni aalochana roopamloki marchali. So kabatti you should always think positive. Please remember, my dear young children, yad bhavam tad bhavati. Please remember, yad bhavam tad bhavati. Your life is what your thoughts make it. When you think positively, you can do wonders, you can do miracles. Yad bhavam tad bhavati. Mee aalochanalu ee vidhanga untayo mee jeevitham kuda alane untundi. Kabatti meer eppudaithe sadhinchagalano ane rodhoranlo aalochincharo sadhinchagalaru. Eppudaithe idi naa valla kaadu ani aalochincharo nee valla kaadu. So always think positively, always think positively. When remember, when you think positively, you can integrate massive amount of information effortlessly into your brain. ఏ రోజైతే మీరు సానుకూలంగా ఆలోచిస్తారో ఆ రోజు ఎంతటి సమాచారాన్నైనా అతి సునాయసంగా మీ మెదడు గ్రహించి ముద్ర వేసుకుంటుంది. When you think positively, you can integrate massive amounts of information effortlessly into your brain. Because a man is what his mind is. Because a man is what his mind is. A mind is...
మా వీడియో స్ట్రక్ అయింది, వెయిట్ ఫర్ సమ్ టైం. ఓకే, సో వాట్ ఎవర్ టాపిక్ ఈస్ గోయింగ్ ఆన్ ఇస్ బేసికలీ టు మోటివేట్ యూ, ఓకే, నాట్ టు కిల్ యువర్ టైం. ఓకే, ఆఫ్టర్నూన్ యాజ్ యూజువల్ యువర్ క్లాసెస్ విల్ బి దేర్ ఆన్లైన్ క్లాసెస్ అండ్ ఆల్ ద 9th క్లాస్ అండ్ 10th క్లాస్ స్టూడెంట్స్ దోస్ ఆర్ ఇంట్రెస్టెడ్ టు కమ్ టు ఆఫ్లైన్ యూ కెన్ కమ్. ఓకే, అండ్ క్లాసెస్ ఆర్ గోయింగ్ ఆన్ 9th అండ్ 10th, బట్ ఫర్ 8th క్లాస్ విల్ అనౌన్స్, విల్ సీ. If the school government opens the school, then we'll see. Otherwise, the offline and online both will continue. Don't worry. You need not to come offline and come to school if you are not interested. But those who are interested can come. Some students have come. We are arranging everything, providing sanitation, everything. We are taking care. Don't worry about that. Manu COVID raakamunde manu care teeskunnam. Ippudu teeskom. Adi kaadane meer control avali. Meer control undali. దాని గురించి పెద్ద కంగారు పడాల్సిన అవసరం లేదు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు రావచ్చు, లోకల్ గా ఉండి కంఫర్టబుల్ గా ఉన్న వాళ్ళు రావచ్చు, నాన్ లోకల్స్ మీ పేరెంట్స్ తీసుకొస్తే రావచ్చు. ఇదైందా అది 8:30 to 1 అది టైమింగ్స్, 9 to 10 ఇప్పుడు ప్రస్తుతానికి. ఓకేనా, ఇది స్ట్రక్ అయింది సార్ది మరి. సో నేను కాల్ చేసి కనుక్కుంటా. ఓకే సార్ వచ్చేసినట్టున్నారు. ఓకే రైట్. సో ది పాయింట్ షేర్ ఇస్ సో పాజిటివ్ థింకింగ్. సో వెన్ యూ థింక్ పాజిటివ్లీ యూ కెన్ ఇంటిగ్రేట్ ఎనీ కైండ్ ఆఫ్ ఇన్ఫర్మేషన్. ఓకే రైట్. నెక్స్ట్ పాయింట్ ఇస్ సో వన్ ఆఫ్టర్ సో దట్స్ వై ప్లీజ్ రిమెంబర్ రాసుకోండి. ఇప్పుడు నేను చెప్పే 4 వాక్యాలు చెప్తాను రాసుకోండి, వెరీ వెరీ ఇంపార్టెంట్. సో ఐఎమ్ గోయింగ్ టు టెల్ 4 సెంటెన్సెస్. పాయింట్ నెంబర్ 1, వాచ్ యువర్ థాట్స్. Your thoughts become your words. Watch your words. Your words become your actions. Watch your actions. Your actions become your habits. Watch your habits. Your habits become your character. Your character is your destiny. Remember. So watch your thoughts. మీ ఆలోచనలు గమనిస్తూ ఉండండి. మీ ఆలోచనలే మీ మాటలు అవుతాయి. మీ మాటల్ని గమనిస్తూ ఉండండి. మీ మాటలే మీ చేతలు అవుతాయి. మీ చేతల్ని గమనిస్తూ ఉండండి. మీ చేతలే మీ అలవాట్లు అవుతాయి. మీ అలవాట్లను గమనిస్తూ ఉండండి. మీ అలవాట్లే మీ ప్రవర్తన. మీ ప్రవర్తనే మీ భవిష్యత్. అన్నిటికీ మూలం థాట్స్. కాబట్టి ఎప్పుడు కూడా ఆలోచనలు సకారాత్మకంగా ఉండాలి, ఆలోచనలు సజావుగా ఉండాలి. అందువల్లే లుక్ ఎట్ ద లైఫ్ హిస్టరీ ఆఫ్ హిజ్ ఎక్సలెన్సీ President Dr. Abdul Kalam. So he always thinks in a positive way. Eppudu sankulanga alochinchevaru. And even so, until his last breath, he thought of students. While he was addressing the students of India Institute of Management, Shillong, he took his last breath. Appudu akkada em cheptha unnadu aina. Come on, my dear young children. Dream, dream. Let those dreams transform into thoughts. Let those thoughts come into the action. The future of this nation depends on you. By 2020, India is going to become superpower. And chipto pranam vichade ante kalalu kanandi, aa kalalni aalochana roopamlo teesukondi, aalochanalni aacharanalo pettandi. Ee bhavi bhavishyattu meere vidhatalu, meere nirmatalu ani chipto stress vichade to this stress vichade. Look at here. Kabatti mee aalochanalu eppudu kuda saanukoolanga undali. మరి అట్లానే లుక్ ఎట్ థామస్ ఆల్వా ఎడిసన్. ఎన్నిసార్లు ఫెయిల్ అయినప్పటికీ ఆ బల్బులో ఏ మెటల్ని ఫిలమెంట్ గా కనుక్కోవాలనేది, బట్ అల్టిమేట్ గా అతనే సాధించాడు. ఏనాడు నిరుత్సాహపడ్డా, ఏనాడు సాధించలేను అని అనుకోలే. కాబట్టి ఆల్వేస్ థింక్ ఇన్ ఎ పాజిటివ్ వే. దెన్ నెక్స్ట్ వన్ ఈస్ ప్లానింగ్. ఆఫ్టర్ థింక్ యూ షుడ్ హ్యావ్ ఎ ప్లాన్. సో at what time you are supposed to wake up, how many hours you will have to work hard, and how to work hard. When you are planning, I advise you to follow SWAT principle. S stands for strength, so W stands for weakness, O stands for opportunity, T stands for threats. సో అంటే అర్థమైంది, మీరు ప్లాన్ చేసేటప్పుడు స్వాట్ ప్రిన్సిపల్ ఫాలో అవ్వాలి.
ఎస్ స్టాండ్స్ ఫర్ స్ట్రెంగ్త్ అంటే మీరు ఏ సబ్జెక్ట్ లో బాగా వచ్చు మీకు దానికి ఎంత టైం కేటాయించాలి సపోజ్ ఇఫ్ యు ఫీల్ దట్ యు ఆర్ వీక్ ఇన్ ఫిజిక్స్ ఫిజిక్స్ లో మీరు వీక్ గా ఉన్నారని మీరు అనుకుంటున్నారు ఆ ఫిజిక్స్ లో కూడా స్ట్రెంగ్తన్ అవడానికి మీకున్న ఆపర్చునిటీస్ ఏంటి అవకాశాలు ఏంటి అట్లా వాడుకుని థ్రెట్స్ మీరు బాగా చదువుకుంటా ఉంటుంటే మీ ఫ్రెండ్ ఎవడో వచ్చి సినిమాకి వెళ్దాం అంటే మీరు ఆ చదువు వదిలే సినిమాకి వెళ్తే అది అవరోధము అడ్డంకి ఆ థ్రెట్స్ ని అవాయిడ్ చేయండి అటువంటి అవరోధాలను ఎదుర్కొని ఏ సబ్జెక్ట్ లో వీక్ గా ఉన్నారో మీరే ఇంట్రాస్పెక్ట్ చేసి మీరే గుర్తించి ఆ వీకెండ్ గా ఉన్నటువంటి సబ్జెక్ట్ లో కూడా పర్ఫెక్ట్ గా తయారయ్యి ముందుకెళ్ళాలి లైక్ దట్ యు విల్ హ్యావ్ టు ప్లాన్ బై ఫాలోయింగ్ స్వాట్ ప్రిన్సిపల్ సో నౌ వన్స్ యు ఫాలో ద స్వాట్ ప్రిన్సిపల్ అండ్ ఎ ప్లాన్ ఎగ్జిక్యూట్ ఇట్ ఇంప్లిమెంట్ ఇట్ యు విల్ గెట్ ఇట్ వాట్ యు వాంట్ ఇన్ యువర్ లైఫ్ సో ఇట్ ఆల్ డిపెండ్స్ ఆన్ యువర్ ప్లానింగ్ ఇట్ ఆల్ డిపెండ్స్ ఆన్ సెట్టింగ్ ఎ గోల్ It all depends on your desire. It all depends on your dream. It all depends on your actions. Kabatti, the first and foremost thing is you should have a burning desire to achieve something in the life. Once you have a desire, seeds of achievement lies in the mind. Okasari vijayamu sadhinchali ane korika ganaka unte, vijayamu sadhinchali ane korika vittanalu medallo padtayi. Medallo padi అవి మొలకెత్తి వటవృక్షాలు అవుతాయి అప్పుడు మీ విజయాన్ని ఎవరూ ఆపలేదు కాబట్టి మొట్టమొదట మీకు కోరిక ఏర్పడాలా కోరిక వల్ల కలలు కంటారు కలల నుంచి లక్ష్యం ఏర్పరచుకుంటారు కలల నుంచి ఆలోచనలు వస్తాయి ఆలోచనల ద్వారా లక్ష్యం ఏర్పరచుకుంటారు ఆ లక్ష్యాన్ని సాధించడానికి మీరు ఆత్మవిశ్వాసాన్ని పెంపొందించుకుంటారు ఆత్మవిశ్వాసాన్ని పెంపొందించుకున్న తర్వాత నేను సాధించగలను అనే ధోరణిలో ఉంటారు సాధిస్తాననే ఆశతో ఉంటారు సాధించగలను అనే ఆశయంతో ఉంటారు ఎల్లప్పుడూ సాధించగలనే ఆలోచనతో ఉంటారు ఎల్లప్పుడూ సాధిస్తాననే దృక్పథంతో ఉంటారు ఆ తరువాత ఎలా సాధించాలి అన్న దానికి ఒక సమగ్రమైనటువంటి ప్రణాళిక రచిస్తారు ఆ ప్రణాళిక రచించేటప్పుడు నేను ఏ సబ్జెక్ట్లో బాగా ఉన్నాను ఏ సబ్జెక్ట్ నాకు బాగా వచ్చు ఏ సబ్జెక్ట్ నాకు రాదు అనేది ఆలోచన చేస్తారు నా రాని సబ్జెక్ట్లో నాకున్న అవకాశాలు ఏమిటో అన్వేషిస్తారు అన్వేషించి ఆ అవకాశాన్ని ఉపయోగించుకుని ఆ సబ్జెక్ట్లో కూడా స్ట్రెంగ్తన్ అవుతారు అనేటువంటిది ఒకటి దాన్ని ఎగ్జిక్యూట్ చేయండి సో కాబట్టి వెన్ఎవర్ యూ ఫీల్ ఫియర్ వెన్ఎవర్ యూ హ్యావ్ ఎ డౌట్ ఆఫ్ సక్సెస్ వెన్ఎవర్ యూ హ్యావ్ ఎ ఫియర్ ఆఫ్ ఫెయిల్యూర్ మీ విద్యార్థి జీవితంలో పిల్లలు ముఖ్యంగా రెండు ప్రాబ్లమ్స్ని ఫేస్ చేస్తారు మొదటి ప్రాబ్లం ఏంటంటే డౌట్ ఆఫ్ సక్సెస్ నాకు మార్కులు వస్తాయా రావా నేను తెచ్చుకోగలనా లేనా అనేది డౌట్ ఆఫ్ సక్సెస్ నేను విజయము సాధిస్తానా లేదా అనే అనుమానం పట్టి పీడుస్తూ ఉంటాను రెండవది ఫియర్ ఆఫ్ ఫెయిల్యూర్ నేను ఫెయిల్ అవుతానేమోనని భయం యూ షుడ్ ఓవర్కమ్ దిస్ టూ దెన్ ఓన్లీ విల్ కమ్అప్ ఇన్ ద లైఫ్ దీనికి ప్రధాన అంటే డెఫినెట్గా నేను సాధించగలను అనే ఆలోచన మెండుగా ఉన్నప్పుడు ప్రబలంగా ఉన్నప్పుడు ఎక్కువ ఉన్నప్పుడు నమ్మకం పెరుగుతుంది మీ మీద మీ మీద మీకు నమ్మకం పెరుగుతుంది మీ మీద మీకు నమ్మకం పెరిగినప్పుడు సాధించలేము అనే భయం పోతుంది తర్వాత అంటే సాధించగలను అనే దృఢమైన సంకల్పం దృఢమైనటువంటి నమ్మకం మీలో వస్తుంది కాబట్టి మై డియర్ యంగ్ చిల్డ్రన్ సో హ్యావ్ ఏ గోల్ డ్రీమ్ Let those dreams transform into thoughts. Let those thoughts make you to set a goal. Develop self-confidence to achieve that goal by thinking positively, having proper plan. So wishing you all success. And I would like to give 5 to 10 minutes to clarify your doubts. Eppudaina, so you can call me to this number if you have a fear. Eppudaina exams gurinchi bayam unna. So చదువుకు సంబంధించిన విషయాలు మాత్రమే నాట్ పర్సనల్ థింగ్స్ చదువుకు సంబంధించిన విషయాలు ఎప్పుడైనా పరీక్షల్లో టెన్షన్ వస్తున్నా భయపడుతున్నా యూ కెన్ కాల్ దిస్ నంబర్ అండ్ వాట్సాప్ అదే ఆర్ యూ కెన్ రైట్ ఫీడ్బ్యాక్ ఆఫ్ దిస్ ప్రోగ్రామ్ ఈ ప్రోగ్రామ్ గురించి ఫీడ్బ్యాక్ కూడా యు ఆర్ మోస్ట్ వెల్కమ్ టు గివ్ ఫీడ్బ్యాక్ టు దిస్ నంబర్ బై వాట్సాప్ మెసేజ్ or mail a portrait at gmail.com nen free ga voluntary service this is not i am not
ఇస్ ఎ ప్యూర్లీ వాలంటరీ బిజినెస్. ఇది మీరు ఎక్కడ చేరాలి ఇలాంటివి వాటిని నాకు ఫోన్ చేయద్దు. కేవలం సైకలాజికల్ ప్రాబ్లం అంటే భయపడుతున్నారు, బాగా చదివారు, రేపు పరీక్ష ఉంది, భయం వస్తుంది, ఆ భయం ఎట్లా పోగొట్టుకోవాలి అలాంటి విషయాలు. సో యూ కెన్ కాల్ మీ అండ్ వీ డోంట్ చార్జ్ ఎనీథింగ్. దిస్ ఇస్ ఎ వాలంటరీ బిజినెస్. సో ఐ హావ్ బీన్ టీచింగ్ లైక్ దిస్ ఫ్రమ్ 1999 ఆన్ బోర్డ్స్. I have been teaching botany to intermediate students for last 35 years. Like ESRK sir, my students also became doctors and settled in various parts of the globe. Kabatti, this as a teacher, I have a passion to impart education. As a teacher, I have a goal of motivating as many students as possible. That is my profession. Ippudu variki manu ee sthayiki raavataniki maniki aa upadhyaya vrutti. Our teaching valle manam today we are something in the community. I served as a district governor of Lions Club International. And so kabatti mee Noozhuvelu kuda nenu governor ga unnappudu project sanction chesam. Ee nello ee November lo adi government hospital lo dialysis center open chestunnam. 2 years kitho nenu governor ga unnappudu $100,000 iskuravatam jarigindi fund. Danni upayoginchi mee Noozhuvelu government hospital lo డయాలసిస్ సెంటర్ ఓపెన్ చేయబోతున్నాం నెక్స్ట్ మంత్. సో ఈ స్థితికి రావడానికి కారణం ఏమిటి అంటే మరి ఆ టీచింగ్ ప్రొఫెషన్ దాన్ని ఇంకా 10 మందికి చెప్పాలి అనేటువంటి సదుద్దేశం సత్సంకల్పంతో ఉచితంగా చెప్దామని మేము ముందుకు రావడం జరిగింది. మీ ఊళ్ళో ఉన్న డాక్టర్ వల్లభనేని రాఘవేంద్రరావు గారి అమ్మాయి నా స్టూడెంటే, అట్లానే హనుమంతరావు చౌదరి గారి అమ్మాయి కూడా నా స్టూడెంటే. 1998-2000 ఇంటర్మీడియట్ చదివారు వాళ్ళు. Now they became doctors and settled somewhere else, I don't remember. కాబట్టి మీకు ఆ లక్ష్యాన్ని ఎన్నుకోండి, ఆ లక్ష్యాన్ని ఎన్నుకుని ఆ లక్ష్య సాధన కోసం నిరంతరం కృషి చేయండి. వన్స్ అగైన్ ఐఎమ్ వెరీ మచ్ థ్యాంక్ఫుల్ టు యువర్ కరెస్పాండెంట్ శ్రీనివాస్ సార్ ఫర్ పర్మిటింగ్ అస్ టు ఇంటరాక్ట్ విత్ యూ. ఐ యూ టేక్ 5 to 10 minutes టు రైజ్ యువర్ డౌట్స్. యూ మీరు అందరిని అన్మ్యూట్ చేస్తారు, అన్మ్యూట్ చేసిన తర్వాత మీరు మాట్లాడచ్చుక మాట్లాడి మీ డౌట్స్ ఎక్స్ప్రెస్ చేస్తే ఐ క్లారిఫై. యు కెన్ సెండ్ ద ఫీడ్‌బ్యాక్ ఆన్ దిస్ ప్రోగ్రామ్ టు దిస్ నంబర్ బై వాట్సాప్. ఓకే తీసుకో. యా గాంధీ గారు అన్మ్యూట్ చేయరా అందరిని. Yes sir, they can unmute themselves. యా మీరు సో ఓటీపీ వన్ మినిట్ you can unmute and raise doubts. You can you must remember, all children, you must remember, and for organizing this program, my good friend who is a professor in physics has been serving the student community for last few decades, Lion Dr. Gandhi. So he is a nice gentleman, a great teacher who teaches physics to degree student in KVR College, Nandigama. And he is the key person for organizing all these events. A great friend, a great humanitarian, a great man of service. And Gandhi garu, meer ok sari kanapadra? Ah, vachan sir, online. So look at him. He is Dr. Gandhi, who teaches physics to degree students. And he did PhD in physics. He is Lion Dr. Gandhi. And who always inspires the students, motivates the students, and teaches physics in a lucid manner. Kabatti ariti pandu valisi note lo pettina vidhanga physics cheptaru degree pillalaki chaala sahrudayulu. Evariki eppudu ye avasaram unna munduku vachi sahayam andinchetuvanti mitrulu Lion Dr. Gandhi. Now you can raise your doubts. మీరు అన్మ్యూట్ చేసుకోండి, మా పిల్లలు ఎవరన్నా అడగదలుచుకుంటే సార్ని మీరు అన్మ్యూట్ చేసుకుని మాట్లాడవచ్చు. ఏమి లేవా డౌట్స్?
Can we conclude then? Srinivas garu? Yes sir, you can conclude, sir. So you can offer vote of thanks, then we can conclude. How do you feel and then you can interact with us so that we can conclude finally. Sure sir. I thank ESR Prasad garu, great teacher, and I'm happy that you wanted to remain teacher. That's a great thing. Okay, and at the same time he expressed his views so that the students should remember hard work and sincerity and role model, and they should define one role model in their life. As role model and meeku evaro kollo hero undali, mana hero worship undu kada cinema lo, mana palana hero naaku ishtam palana heroine naaku ishtam anukuntaru kada, aa vaallu cinema varaki enduku atam vaalla maatlo vaalla dialogue mi nachthi kabatti. Real heroes untaru, real life lo heroes untaru. ఆ రియల్ లైఫ్ లో ఒక హీరో అంటే ఒక వ్యక్తిని, ఇప్పుడు మాకు నేషనల్ లీడర్స్ కానివ్వండి, అదేవిధంగా లైఫ్ లో కష్టాలను. ఇప్పుడు నిన్న మొన్న న్యూస్ పేపర్ లో వచ్చింది ఒక అమ్మాయి రోళ్లు తయారు చేసుకొని అమ్ముకునేది. ఆ అమ్మాయి ఎస్ఐ అంటే సెలెక్ట్ అయింది అనమాట. వాళ్ళు రియల్ రోల్ మోడల్స్ అనమాట. అంటే బై ఓవర్కమింగ్ అడ్వర్సిటీ ఇన్స్ లైఫ్, అంటే ఇబ్బందుల్ని అధిగమించి, జీవితంలో ఇబ్బందుల్ని అధిగమించి ఓకే ఉన్నత స్థానానికి ఎదిగిన వాళ్ళు నియర్ రియల్ హీరోస్ అనమాట. వాళ్ళు ఎవరు, మీరు రోజు న్యూస్ పేపర్ చదువుతూ ఉంటారు జోయిందా ఫలానా వాళ్ళు ఇలా చేశారు, ఇంత కష్టపడి జీవితంలో పైకి వచ్చారు అని. ఇప్పుడు మన కోటరెడ్డి సార్ చెప్పిన, ఈఎస్ఆర్ సార్ చెప్పిన, మన భవన్ చంద్ సార్ చెప్పిన, ఎవరు చెప్పినా, సో దే స్ట్రగుల్ ఇన్ లైఫ్ ఇన్ దేర్ లైఫ్ టు అచీవ్ దేర్ గోల్స్. వితౌట్ స్ట్రగుల్ వీ కెనాట్ అచీవ్ ఎనీథింగ్. జోయిందా సీతాకొక చిలుక అందంగా తయారయ్యి రెక్కలతో ఎదగాలన్నా కూడా ఓకే అది స్ట్రగుల్ అయి బయటకు వస్తేనే ఎగురుతుంది, అది స్ట్రగుల్ అవ్వకపోతే కిందే ఉండిపోతుంది. కానీ ప్రజెంట్ డే సిచ్యువేషన్ ఏంటంటే పిల్లలకు స్ట్రగుల్ నేర్పట్ల పేరెంట్స్, ఓన్లీ ప్రతిదీ కూడా చేతిలో ఇచ్చేస్తాను, దానివల్ల మీకు తెలియట్లేదు. యూ హావ్ టు స్ట్రగుల్ టు అచీవ్ గోల్స్ ఇన్ యువర్ లైఫ్. అది మన సార్ చెప్పింది. వాళ్ళంతా ఎక్స్పీరియన్స్డ్, ఏజ్డ్ వాళ్ళు, చాలా లైఫ్ లో చాలా జీవితాన్ని చూశారు. వాళ్ళు చెప్పిన మాటలు ప్రతిదీ కూడా అక్షర సత్యం, మీకు చాలా ఉపయోగపడుతుంది. మధ్యలో మీరు డేటా అయిపోయి ఛార్జింగ్ అయిపోయి వెళ్ళినా మీకు రేపు మీకు ఉన్నవాళ్ళు ఎవరైతే ఉన్నారో ఒక గుర్తు పెట్టుకోండి, వాళ్ళు చెప్పిన ప్రతి ఆణిముత్యము కూడా, ప్రతి మాట ఒక ఆణిముత్యం, మీరు రేపు లైఫ్లో ఎదగడానికి చాలా దోహదపడతాయి. సో ఈ సందర్భంగా ఇలాంటి వాల్యుబుల్ మోటివేషన్ ఇచ్చిన ఈఎస్ఆర్కే ప్రసాద్ గారికి, భువన్ చంద్ గారికి, అదేవిధంగా ఈ ప్రోగ్రామ్ ఇనిషియేట్ తీసుకొని స్టార్ట్ చేసిన కోటిరెడ్డి గారికి, గాంధీ గారికి, ప్రతి ఒక్కరికి, మా పిల్లల్ని మోటివేట్ చేసి మీ ఇచ్చిన మోటివేషన్ ద్వారా ఏ ఒక్కళ్ళు తయారైన, మా పిల్లల్లో మంచి మంచి పిల్లలు ఉన్నారండి, చాలా మంచి మంచి. ఇప్పుడు 8th క్లాస్ పిల్లలు మీకు ఒక రెండు ఎక్స్పెరిమెంట్స్ ఫార్వర్డ్ చేస్తాను, మీకు చూద్దరు మీకు. వాళ్ళు దే ఆర్ డూయింగ్ దేర్ ఎక్స్పెరిమెంట్స్, వాళ్ళు ఓన్ ఛానల్ తయారు చేశారు. ఓన్ ఛానల్ ద్వారా వాళ్ళు ఎక్స్పెరిమెంట్స్ చేసి ఆ ఛానల్లో పెట్టి దే ఆర్ సెండింగ్ టు ఆల్ దేర్ ఫ్రెండ్స్ అండ్ స్టూడెంట్స్. మీరు నిజంగా చాలా ఆశ్చర్యపోతారు, చాలా మంచి పిల్లలు ఉన్నారు సార్. అంటే ఫిజికల్గా మీరు వచ్చినట్టయితే ఇంకా చాలా బాగుండేది, కానీ ప్రస్తుత పరిస్థితుల్లో ఫిజికల్గా లేదు కాబట్టి. ఇప్పుడు ఉన్నవాళ్ళు 8th 9th వాళ్ళు కూడా ఉన్నారు, వాళ్ళు 10th క్లాస్కి వచ్చేసరికి కోవిడ్ అంతా కూడా సమసిపోయి మనకు మామూలు సిచ్యువేషన్ వచ్చేసరికి మీరు మా స్కూల్కి వచ్చి వాళ్ళు మోటివేట్ చేసినప్పుడు మీకు అర్థమవుతుంది వాళ్ళు ఎంత టాలెంట్ ఉందో. సో అలా మా పిల్లల్లో మంచి టాలెంట్ పిల్లలు ఉన్నారండి. సో థ్యాంక్ యూ వెరీ మచ్, థ్యాంక్ యూ ఈచ్ అండ్ ఎవ్రీ వన్ ఫర్ మోటివేటింగ్ ఆర్ స్టూడెంట్స్. థ్యాంక్ యూ వెరీ మచ్ ఫర్ దిస్ ఆపర్చునిటీ. థ్యాంక్ యూ సార్. థ్యాంక్ యూ, గాడ్ బ్లెస్ యూ ఆల్. థ్యాంక్ యూ. మీకు కొన్ని మాట్లాడుతాను సార్, మీరు చూడు. ఓకే, షూర్. థ్యాంక్ యూ సార్. యూ కెన్ క్విట్ ద క్లాస్, యూ కెన్ గివ్ ద మోటివేషన్ ప్రోగ్రామ్ ఆల్ ద స్టూడెంట్స్. బై. You can leave the session, sir. Session end చేద్దాం సార్, మీరు ఏమైనా అనౌన్స్మెంట్స్ చేస్తారా? Okay then, see you all, bye.